بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وآله وصحبه أجمعين. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ޗެއާޕާސަން އަލްއުސްތާޛް ފައްޔާޒް އިސްމާއީލް، އެމްޑީޕީގެ ޕީޖީ ލީޑަރު އިބްރާހިމް ނާޒިލް، މާލޭ މޭޔަރު އަދި އެމްޑީޕީގެ މާލޭ ސިޓީގެ ރައީސް އާދަމް އާޒިމް، ގައުމީ މަޖިލީހުގެ މެމްބަރުން، މި ޖަލްސާއަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހަފްތާ ނިމެމުން ދާއިރުގަ ދިވެހި ރައްޔިތުންނަށް އެންމެ ބޮޑު ނުތަނަވަސްކަމެއް، ރާއްޖޭގެ ގިނަ ބައިވަރު މީހުންނަށް އެންމެ ބޮޑު ނުތަނަވަސްކަމެއް ލިބެމުންދާ އެއް ކަމަކީ، ސަރުކާރުގެ ވަޒީފާތަކުން ނުހައްގުން މީހުން ވަކިކުރަމުން ދާކަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ރައީސް މުއިއްޒު ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގެން ފަހުން، ރާއްޖޭގެ ރައްޔިތުންނަށް ތަކުލީފެއް، އުނދަގުލެއް، ޖެއްސުމެއް ނޫން ކަމެއް މިހާތަނަކަށް އަދި މި 9 މަސް ދުވަހު ތެރޭގަ ފެނިފަކާއެއް ނެތް. ރޭގެ ވަގުތެއްގަ، އިބްރާހިމް ރަނގަޅުކޮށްލާ. ރޭގެ ވަގުތެއްގަ އެމްޑީޕީގެ ގައުމީ މަޖިލީސް ބާއްވާ، އެ މަޖިލީހުން ވެސް ވަނީ މިދެންނެވި ވަޒީފާއިން މީހުން ވަކިކުރުމުގެ މައްސަލައިގަ ކަންބޮޑުވާކަން ފާޅުކުރައްވާފަ. އާދެ، ރައީސް މުއިއްޒުގެ ސިޔާސީ ވަޒީފާތައް އެންމެ ތަންކޮޅެއް ވެސް މަދެއް ނޫން. ގާތްގަނޑަކަށް 2000އާ ހަމަޔަށް މިހާތަނަށް ވަޒީފާ ދީފި. ކުންފުނިތަކުގަ ވެސް މުވައްޒަފުން އެދަނީ ބައިވަރު އިތުރު ކުރަމުން. ހަމައެކަނި ސްޓެލްކޯއަށް ބަލާލިޔަސް އެބޭފުޅުންގެ ތެރެއިން އެބަ ވިދާޅުވޭ، މި 9 މަސް ދުވަހު ތެރޭގަ 400އަށްވުރެ ގިނަ ވަޒީފާ ތިމަންމެން ދީފީމޭ. އެއީ ވަރަށް ގިނަ އަދަދުގެ ވަޒީފާ ދެމުން އެދަނީ. އެހެން ނަމަވެސް، އާދެ، އިބްރާހިމް ކުޑަކޮށް ކުޅެލާފިޔާ، އެހެން އަޅުގަނޑު. އާދެ، އެހެންކަމުން އެންމެ ކަންބޮޑުވާ އެއްކަމެއްގެ ގޮތުގަ މިހާރު މި ރާއްޖޭގަ މިއޮތީ މުއިއްޒު ނުރުހޭ މީހުން، ހާއްސަކޮށް އެމްޑީޕީއަށް ސަޕޯޓް ކުރާ އެ ޕާޓީގެ މެމްބަރުން ވަޒީފާތަކުން، ސަރުކާރުގެ ވަޒީފާތަކުން، ޒަމާނުއްސުރެ ފަށައިގެން ތިބި ވަޒީފާތަކުން ވަކިކުރާ މައްސަލަ. އަދި ފައިސާ ހޯދުމަށްޓަކާ ނުވަތަ ދައުލަތުގެ ހަރަދު ކުޑަކުރުމަށްޓަކާ އެހެން މީހުން، އެހެން ސަރުކާރުތަކުން ނުކުރާ ކަހަލަ ކަންތައްތައް މުއިއްޒުގެ ސަރުކާރުން، ރައީސް މުއިއްޒުގެ ސަރުކާރުން ކުރައްވަނީ. މިސާލަކަށް، މަސްވެރިކަމާ ދަނޑުވެރިކަމުގެ އިންޑަސްޓްރީ އޮންނަ ގޮތަށް ޓްރެފިކް ވަޔަލޭޝަން އިންޑަސްޓްރީއެއްގެ ގޮތަށް ބައްލަވައިގެން ފައިސާ ނެގުމަށް އެ ގެންދަވަނީ. ފައިސާ ނެންގެވުން ގެންދަވަނީ ކުރިއަށް. އެނގިވަޑައިގަންނަވާނެ މާލޭގަ ރައްޔިތުންގެ އަގުބޮޑެތި ކާރުތައް ހިތު ހުރި ގޮތަކަށް، ހިތު ހުރި ގޮތަކަށް ފޯކްލިފްޓް ޖައްސަވައިގެން ނަގައިގެން ގެންގޮސް ބޭނުން ތަނެއްގަ އެ ބާއްވަނީ. ބޭއްވުމަށް ފަހުގަ އެމީހުން އެ ދައްކަންޖެހޭ ފައިސާ ދިނުމާއެކީގަ ހަމަ އެ ކާރު އެ އޮތްތަނުގަ އެ ދޫކޮށްލައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މިވެސް އިންޑަސްޓްރީ އެކަން ހަދައިގެން ފައިސާ ނެގުމަށް ކުރަމުން ގެންދާ ކަމެއްގެ ގޮތުގަ. އަދި ހަމަ އެއާއެކީގަ ރައްޔިތުންނަށް އެހާ ބޮޑު ތަކުލީފެއް ލިބެމުން ދާ ކަމަކީ، އެމީހުންގެ ކައިރީގަ ތިބި ބިދޭސީ މުވައްޒަފުން ހަމަ ރޭގަނޑުގަ ވަންނަ ގޮތަށް އައިސް ހުރިހާ މުވައްޒަފުން ކަހަލަ ގޮތަކަށް ކަހާލައިގެން ގޮސް ޑީޕޯޓެއް ކުރަން. ރާއްޖޭގަ މީގެ ކުރިން ވެސް ސަރުކާރުތައް އޮވެއްޖެ. އެބޭފުޅުންނަށް ރާއްޖޭގެ ކުދި ވިޔަފާރިވެރިންނަށް އަދި ބޮޑެތި ވިޔަފާރިވެރިންނަށް ވެސް ފުރުސަތު ދީގެން އެމީހުން ގަވާއިދާ އެއްގޮތް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވެސް ކުރައްވަމުން ދިޔައީ. އަދި ބައިވަރު މީހުން ގަވާއިދާ އެއްގޮތަށް މި ރާއްޖޭގަ އުޅެމުން ދިޔަ. އެހެންނަމަވެސް މިއަދުގެ ސަރުކާރުން އެ ގެންދަވަނީ ހަމަ އެއްރެއެއްގަ ރޭގަނޑުގަ ނުވަތަ ފަތިހު ވަގުތެއްގަ އެ ކެފޭއަކަށް، އެ ހޮޓަލަކަށް ނުވަތަ އެ ކުޑަ ވިޔަފާރި ކުރާ މީހާގެ ތަނަށް ވަދެ އެ ހުރިހާ މީހުން ޑީޕޯޓް ކުރަމުން. ބައެއް ކެފޭތައް އަޅުގަނޑުމެންނަށް މާލެއިން ފެންނަނީ ބަންދުކޮށްފަ ހުއްޓަ. މިފަދަ ޖެއްސުންތައް، މިފަދަ އިޤްތިޞާދީ ގޮތުން ދަތި ދަނޑިވަޅެއްގަ ކުރަމުން ދާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އަދި ހަމައެއާއެކު ވިޔަފާރިވެރިން ސަރުކާރަށް ކޮށްދީފަ ހުރި މަސައްކަތްތަކުގެ ފައިސާ ހަމަ އެއްގޮތަކަށް ވެސް އެ ފައިސާ ދޫ ނުކޮށްގެން އެ ބޭފުޅުން އެ އުޅުއްވަނީ. ގިނަ ބޭފުޅުން ވިދާޅުވަނީ ފިނޭންސް މިނިސްޓްރީއާ ހަމަޔަށް ވެސް ތިމަންނަމެންގެ ބިލު ނުފޮނުވައި، އެ މަސައްކަތަކާ ހަވާލުވި މިނިސްޓްރީއަކުން ނުވަތަ އެ އޮފީހަކުން އެ ބިލުތައް ހިފަހައްޓައިގެން ހުންނަނީއޭ. އަދި އެ ބިލާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ނޭނގޭ ކައުންޓަރުގަ އިންނަ ކުއްޖެއް ތިމަންނަމެންނަށް ޖަވާބު ދެމުން އެދަނީ. މިފަދަ އުނދަގޫތައް ރައީސް މުއިއްޒުގެ ސަރުކާރުން ކުރައްވަމުން ދާތީވެ، ރާއްޖޭގެ ރައްޔިތުން ހާސްކަމުގެ މަތީގަ މިވަގުތު ތިބީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންނެވި ވައުދުތައް ތަކުރާރުކޮށް އެތައް ބައިވަރު ވައުދުތަކެއް ވެރިކަމަށް ވަޑައިގަންނަވަން ކުރައްވައިފި. އެހެންނަމަވެސް އެމަނިކުފާނުގެ ކެބިނެޓް މިނިސްޓަރުން ވިދާޅުވަމުން ގެންދަވަނީ، ރިޔާސީ ވައުދުތަކަކީ ތިމަންމެން ބަލާ އެއްޗެއް ނޫނޭ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ވަޑައިގަތުމަށް ފަހުގަ ވާ ވައުދެކޭ ތިމަންނަމެން ބަލާނީ. އަދި އެހެންނޫންތޯ ވާނީ، ވައިކުޑާގަ ޖުމްހޫރީ މައިދާނަށް 17 ނޮވެމްބަރުގަ ފުންމާލި ވަޒީރުން ގިނައީ. އެހެންވީމަ، އެ ބޭފުޅުންނަކަށް އެނގިވަޑައިގެން ނުގަންނަވާ، ރައީސް މުއިއްޒު ރާއްޖޭގެ ރަށްރަށަށް ވަޑައިގެން އެ ހެއްދެވި ދޮގުތައް ނުވަތަ އެ ކެނޑި ބައިސާ، އެ ކެނޑި ސަޅި ގިނަ ވަޒީރުންނަށް އެނގިވަޑައިގެން ނުގަންނަވާ. އެހެންނަމަވެސް ރާއްޖޭގެ ރަށްތަކުގަ ދިރިއުޅޭ ހުރިހާ މީހުން ވެސް ގޮވަމުން ދަނީ އެމަނިކުފާނު އެ ވައުދު ވެވަޑައިގެންނެވި ގޮތަށް އެ ވައުދުތައް ފުއްދައިދިނުމަށް. އަދި އަޅުގަނޑު މިހާ ހިސާބުން މި ދަންނަވާލަނީ މިރޭ އެމްޑީޕީން ނެރެފައިވާ ނޫސްބަޔާން މި ވަޒީފާތަކުން މީހުން ވަކިކުރުމާ ގުޅޭ ގޮތުން. ސަރުކާރުން ހިއްސާވާ ކުންފުނިތަކުން ގިނަ އަދަދެއްގެ މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރަމުންދާ ދިޔުން ހުއްޓާލުމަށް ސަރުކާރަށް ގޮވާލުން. ސަރުކާރުން ހިއްސާވާ ކުންފުނިތަކުގެ ވަޒީފާ އަދާކުރާ ގިނަ ރައްޔިތުންތަކެއް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުން އެއްފަހަރާ ވަޒީފާތަކުން ކަނޑަމުން ދާތީ އެކަން އެންމެ ހަރުކަށި އިބާރާތުން ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ކުށްވެރިކުރަމޭ. އަދި އެކަން މިހާރުން މިހާރަށް ހުއްޓާލުމަށް ސަރުކާރަށް ގޮވާލަމޭ. މިފަދައިން ރައީސް މުއިއްޒު ސަރުކާރުން މިކަން މިކުރަނީ ރިޔާސީ އިންތިޚާބުގަ ތަކުރާރުކޮށް އެތައް ކެމްޕޭން ޖަލްސާތަކުގަ އެކި ރަށްރަށުގަ ރައްޔިތުންނާ ބައްދަލުކޮށް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ވަޒީފާ އަދާކުރަމުންދާ އެއްވެސް މުވައްޒަފެއް ވަޒީފާއިން ވަކި ނުކުރާނެ ކަމަށް ވިދާޅުވެ، އެކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް އެރުވުމަށް ފަހުކަން ވެސް ފާހަގަކުރަމޭ. އިޤްތިޞާދީ ގޮތުން ދަތި ދަނޑިވަޅެއްގަ އެތަކެއް އާއިލާތަކެއްގެ އާމްދަނީ ހުއްޓާލާ، އެ އާއިލާތައް ހާލުގަ ޖެއްސުމަކީ ބަލައިގަނެވޭނެ ކަމެއް ނޫނޭ. މި އަނިޔާވެރި ފިޔަވަޅު ރައްޔިތުންނަށް އަޅަމުން ދާއިރު، ސަރުކާރުގެ މި ކުންފުނިތަކުގަ ކުރިން ނުތިބޭ ވަރަށް ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރުންނާ އިސް ވެރިން ސަރުކާރުން ވަނީ އެ ކުންފުނިތަކަށް އައްޔަންކޮށްފައި. މީގެ އިތުރުން ސަރުކާރުގެ ސިޔާސީ މަގާމްތަކަށް ވެސް އެތައް ބަޔަކު ދަނީ އަދިވެސް އައްޔަން ކުރަމުންނޭ. އަދި ސިޔާސީ މަގާމްތަކުގެ އަދަދު ރައްޔިތުންނަށް ސިއްރުކޮށްފަ ވީނަމަވެސް، އެ އަދަދު މިހާރު 2000އާ ގާތްކުރާނެ ކަމަށް ބެލެވޭ. ރައީސް މުއިއްޒުގެ ރިޔާސީ ކެމްޕޭނުގަ ރައްޔިތުންނަށް ވީ ވައުދުތަކަކީ ރައްޔިތުންގެ ވޯޓު ހޯދުމަށްޓަކާ ހެދި ދޮގުތަކެއްކަން މިހާރު މިދަނީ ސާބިތުވަމުންނޭ. އެއީ މަހުގެ އަގު 20 ރުފިޔާއަށް ހިފެހެއްޓުމާ، އަށްމަހުން ފުށިދިއްގަރު ފަޅު ހިއްކުމާ، އެކަނިވެރި މައިންނަށް ދޭ އެލަވަންސް 12,000 ރުފިޔާއަށް ބޮޑުކުރުމާ، ސިޔާސީ މަގާމްތަކުގެ އަދަދު 700އަށްވުރެ ގިނަ ނުކުރުމުގެ ވައުދާ، ރައީސް ސޯލިހު ސަރުކާރުން ފްލެޓް ދިން ފަރާތްތަކަށް ފްލެޓް ހަވާލުކުރާނެ ކަމަށް ވެވަޑައިގެންނެވި ވައުދުތަކާއި، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީން ގޮވާލަނީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ވަޒީފާތަކުން މުވައްޒަފުން ވަކިކުރުން ހުއްޓާލުމަށޭ، އަދި ވަޒީފާތަކުން ވަކިކުރަމުންދާ ފަރާތްތަކުގެ ޙައްޤުގަ ވަޒީފާއާ ބެހޭ ޓްރިބިއުނަލްގަ މައްސަލަ ހުށަހެޅުމުގަ މި ޕާޓީގެ ފަރާތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ތައްޔާރަށް އޮތް ވާހަކަ ވެސް ދަންނަވަމޭ. އާދެ، އަޅުގަނޑު މި ދަންނަވާލީ މިރޭ މި ވަޒީފާތަކުން، ސަރުކާރުގެ ވަޒީފާތަކުން މީހުން ވަކިކުރުމާ ގުޅިގެން އެމްޑީޕީން ކަންބޮޑުވުން ފާޅުކުރައްވާ ނެރެފައިވާ ނޫސްބަޔާން. އާދެ، ރައީސް ޔާމީނު ހައްދަވަން ހުރިހާ ވާހަކައެއް އެކަނި ދައްކާކަށް ނޫން މިއުޅެނީ. ޚަލީލް ސޯ ވަޑައިގެންދެއްވުން އެދެން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މާތް ﷲ ކިބައިން ޙަމްދު ކުރަން، އެކަލާނގެ ނަބިއްޔާ ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އެމްޑީޕީގެ ޗެއާޕާސަން އަލްއުސްތާޛް ފައްޔާޒް އިސްމާޢީލް، ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު، ގައުމީ މަޖިލީހުގެ މެމްބަރުން، ވަޑައިގެން ތިބި އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިފަދަ ޕޯޑިއަމަކާ ތަންކޮޅެއް ދުރުގަ ގިނަ ދުވަސްތަކަކަށް އުޅުމަށް ފަހު، މިރޭ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ޗެއާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިރޭ އަޅުގަނޑު ތިބޭފުޅުންނާ އެއްކޮށް ކުޑަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ގަސްތުކުރަނީ، މި ސަރުކާރުގެ ސިއްހީ ދާއިރާގެ ސިޔާސަތުތައް ގެންގުޅޭ ގޮތާ ބެހޭގޮތުން. އަޅުގަނޑު ވަރަށް ދެރަވެސްވޭ، ސިއްހީ ދާއިރާގެ ސިޔާސަތާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލަން. މިވަގުތު ހެލްތު މިނިސްޓަރަކަށް ހުންނެވީ އަޅުގަނޑުގެ ވަރަށް ގާތް އަޚެއް، ރަށު ބޭފުޅެއް. އެހެންނަމަވެސް، ހަގީގަތް ހާމަކުރުމުގަ އަޅުގަނޑު ފަސްޖެހެން ނެތީ. ދަންނަވަންތޯ، ދާދި ފަހުން އެއްދުވަހަކު އަޅުގަނޑުމެން ޕާލަމެންޓްރީ ގްރޫޕްގެ ހިތްވަރުގަދަ 12 ބޭފުޅުން އެބޭފުޅާ މަޖިލީހަށް ގެންގޮސް ކުރެއްވި ސުވާލަކަށް ދެއްވި ޖަވާބެއް އެންމެ ފުރަތަމަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން. އެބޭފުޅާ ދެންނެވި ޖަވާބުގައި އެބައޮވޭ، މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ އަތޮޅު ހޮސްޕިޓަލްތަކެއްގަ ޑަޔަލިސިސްގެ ޚިދުމަތް ތިމަންނާ މީހުން ފައްޓާނަމޭ. ބަލިވެ އިނދެ 9 މަސް ފުރި، 9 މަހާ 9 ދުވަސް ހަމަވަން މިއަދު މިއައީ. އަޅުގަނޑުމެންގެ ވެރިކަން ނިމުނު އިރު، ރާއްޖޭގެ ޓާސަރީ ހޮސްޕިޓަލް ގޮތުގަ ތަރައްގީ ކުރަން އަޅުގަނޑުމެން ފައްޓާފައި ފަސް ހޮސްޕިޓަލާ، ފޯމްލަކް ހޮސްޕިޓަލާ، އޭދަފުށީގަ ހުންނަ ބާއަތޮޅު ހޮސްޕިޓަލާ، ޅަވިޔަނި ނައިފަރުގަ ހުންނަ ޅަވިޔަނި އަތޮޅު ހޮސްޕިޓަލުގަ އަޅުގަނޑުމެން ވާނީ ޑަޔަލިސިސްގެ ހިދުމަތް ފައްޓާފަ. މީގެ އިތުރަށް އެބޭފުޅުން ޑަޔަލިސިސްގެ ހިދުމަތް ފެށުމަށްޓަކާ 9 މަހާ 9 ދުވަސް ފުރެން ދާއިރު ކުރެއްވި އެއްވެސް ކަމެއް އަދި މިހާތަނަށް ހަމަ ޔަގީނުންވެސް ނޯންނާނެ. އެބޭފުޅާގެ އަމިއްލަ ރަށް ފާފު ނިލަންދޫގަ ވެސް އެބޭފުޅާ ކުރެއްވި އެއްވެސް ކަމެއް ނޯންނާނެ. ކަންތައްތައް ބައްލަވާ މިންވަރު ނިކަން ދެކެވަޑައިގަންނަވާ. ބަލިވެ އިނދެ 7 މަސް ފުރުނު ފަހުން ރަށުގަ ހުންނަވަނިކޮށް އަޅުގަނޑު ސުވާލު ކޮށްލީ ޑޮކްޓަރ ޚަލީލުއޭ. މިތަނުގަ ލޮލުގެ ޑޮކްޓަރަކު ހުންނަވާފަ، އެބޭފުޅާ އިސްތިއުފާ ދެއްވާފަ، ގައުމަށް ވަޑައިގެންނެވިތާ މަހަކަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އަދި ލޮލުގެ ޑޮކްޓަރަކު ނުލިބިގެންނޭ މި އުޅެނީ. މިތާ ތިއްބެވި ބޭފުޅުން އެ އުޅުއްވަނީ. ކީކޭތޯ ދެންނެވީ؟ މިތާގަ ލޮލުގެ ޑޮކްޓަރަކު ހުރޭހޭ؟ މީ ކަންތައްތައް ބެއްލެވޭ މިންވަރު. ކަންތައްތައް ބައްލަވާ މިންވަރަކީ، ފާފަތޮޅު ހޮސްޕިޓަލުގަ ލޮލުގެ ޑޮކްޓަރަކު ދާއިމީކޮށް ހުންނަ ކަން 7 މަސް ދުވަސްވީއިރު އެބޭފުޅާއަށް އެނގިވަޑައި ނުގެންނެވި. މިއަދަށް 9 މަސް ފުރިގެން ދާއިރު އަދި އަދަށް ދާންދެން ވެސް މި ބަދަލުގަ ޑޮކްޓަރަކު އެތަނަށް ނުލިބި، އެބޭފުޅުން ލޮލުގެ ކަމެއް ދިމާވެއްޖެނަމަ މި އަންނަން ޖެހެނީ ތޮއްޖެހިފައި މާލެއަށް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔައީ އަތޮޅުތަކުގަ ތިބި ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް އެތަނުން ފޯރުކޮށްދެވޭތޯ. އަޅުގަނޑުމެންގެ 5 އަހަރުގެ ދައުރު ނިމިގެން ދިޔައިރު، އަޅުގަނޑުމެން އަލަށް ހޮސްޕިޓަލްތަކަށް ތައާރަފްކޮށް، އެތަންތަނުގަ ދެވެން ފަށާފައި ހުރި ޚިދުމަތްތައް ބައްލަވާލައްވާ. އަޅުގަނޑުމެން 5 މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ އަތޮޅު ހޮސްޕިޓަލްތަކެއްގަ ދަތުގެ ޚިދުމަތް ފައްޓާ ނިންމި. މިހާރު ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލްތަކެއްގަ ދަތުގެ ޚިދުމަތް ލިބެން ހުންނާނެ. ހަމައެއާއެކު ސްކޭން ޑޮކްޓަރުގެ ޚިދުމަތް، އެކަމުގެ އިހުސާސް އަޅުގަނޑުމެންނަށް ކުރެވެން ފެށީ، ކޮވިޑުގެ އާލަމީ ވަބާގެ ތެރޭގަ މާބަނޑު އަންހެނުން އެކި ތަންތަނަށް ދަތުރުކުރަން ފެށީމަ. ސްކޭން ޑޮކްޓަރަކު ހުންނަނީ މަދު ހޮސްޕިޓަލެއްގަ. އެހެން ނަމަވެސް، ސަރުކާރުގެ ވިސްނުންފުޅާ އެއްގޮތަށް، ސަރުކާރުން ހެލްތު މިނިސްޓަރު އޭރު ފެއްޓެވި މަސައްކަތުގެ ދަށުން، އެ އަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލެއްގަ ސްކޭން ޑޮކްޓަރުގެ ޚިދުމަތް ދޭން ފައްޓާފަ ވަނީ. މީގެ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑު ބަލާލި ނޫހެއް. ނޫހުގަ ލިޔެފަ އޮންނަނީ ފަސް ރަށެއްގަ އަލަށް އެކްސްރޭގެ ހިދުމަތް ފައްޓަން ގަސްތުކޮށް އެކްސްރޭ މެޝިންތައް އިންސްޓޯލް ކުރަން ފަށާފި. ބައްލަވާ، މީގެ 16 އަހަރު ކުރިން، މީގެ 16 އަހަރު ކުރިން ރާއްޖޭގެ ހުރިހާ އަތޮޅު ހޮސްޕިޓަލްތަކެއްގަ އެކްސްރޭގެ ހިދުމަތް ވަނީ ފައްޓާފަ. ކަން ހަގީގަތް ބަލާލިއިރު މި ވީ ގޮތަކީ، އަޅުގަނޑުމެންގެ ވެރިކަން ނިމެމުން ދިޔައިރުގަ އޭރު ހުރި އެކްސްރޭ މެޝިންތައް ބާވެގެން، އިތުރަށް އެ ޚިދުމަތް ފުޅާކޮށް ތަރައްގީ ކުރުމަށްޓަކާ، އެސްޓީއޯ މެދުވެރިވެގެން ގެންގޮއްސަ ހުރި އެކްސްރޭ މެޝިންތަކެއް އިންސްޓޯލް ކޮށްލުމަށްޓަކާ އެ ފަސް އަތޮޅަށް އެސްޓީއޯގެ ޓީމެއް ދިޔައީ. އެ ހިސާބުން މިބޭފުޅުންގެ އޮޅުވާލުމުގެ ކަންތައްތައް ހުރި މިންވަރަކީ އެބޭފުޅުން މިދެންނެވީ އަލަށް މި ޚިދުމަތް ފައްޓަނީ. އަޅުގަނޑު ވަގުތުން ޑޮކްޓަރ ޚަލީލަށް މެސެޖް ކޮށްލިން. އެ ޚަބަރު ޝެއާ ކޮށްލާ ދެންނެވިން މީ މި ގަރުނުގެ ޖޯކެއް ނޫންހޭ. މީ މި ގަރުނުގެ ޖޯކެއް ނޫންހޭ، މީ މީގެ 16 އަހަރު ކުރިން ފައްޓާފައި ޚިދުމަތެކޭ. މުޅިންވެސް މިބޭފުޅުން ކުރައްވަމުން މި ގެންދަވަނީ މިޒާތުގެ މަސައްކަތް. އަޅުގަނޑުމެންގެ ވެރިކަން ނިމުނުއިރު، ރާއްޖޭގެ އަތޮޅު ހޮސްޕިޓަލްތަކުގަ އައުޓްރީޗް ޕްރޮގްރާމް ހިންގުމަށްޓަކާ، ފަސޭހަކަމާއެކު ޕްރޮގްރާމް ހިންގުމަށްޓަކާ، އަޅުގަނޑުމެން ވާނީ ލޯންޗުތަކެއް ބަނދެ، އެ ލޯންޗުތައް ހަވާލު ކުރުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ނިންމާފަ. ކަންދިމާކުރި ގޮތުން އެ މަސައްކަތް ހަވާލު ކުރަން މި ޖެހުނީ މިބޭފުޅުން. ޚަބަރުގެ ފަލަ ސުރުޚީގަ މި ޖަހާލީ އަތޮޅު ހޮސްޕިޓަލްތަކުގެ އައުޓްރީޗް ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ ލޯންޗުތައް ތިމަންނާ މީހުން ހަވާލުކޮށްފި. މީ މިބޭފުޅުންގެ އޮޅުވާލުން ހުރި މިންވަރެއް. ހަމަ މިގޮތަށް އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭ އެތައް ކަމެއް އެބަ. އަޅުގަނޑު ވަރަށް ސާބިތުކަމާއެކު މި ދަންނަވަނީ ޑޮކްޓަރ ޚަލީލުއަށް، އަޅުގަނޑުގެ އަޚް ޑޮކްޓަރ ޚަލީލުއަށް މި ދަންނަވަނީ މި ވޭތުވެދިޔަ 9 މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ޞިއްޙީ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެއްވި އެންމެ ކަމެއްގެ ވާހަކަ ވިދާޅުވެ ދެއްވާށި. އެންމެ ކަމެއް. ހަމަ ޔަގީންކަމާއެކު އަޅުގަނޑު މި ދަންނަވަނީ އެއްވެސް ކަމެއް ކުރައްވާފަ ނޯންނާނެ. އެހެންވީމާ، އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ދަންނަވަނީ ރާއްޖޭގަ މި ޚިދުމަތް، ސިއްހީ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ މިހާތަނަށް އެންމެ ބުރަ މަސައްކަތެއް، އެންމެ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ އޮތީ އެމްޑީޕީގެ ނިމިދިޔަ ސަރުކާރުން. އަޅުގަނޑުމެން ބެލީ ހަނި ގޮތަކަށް ނަމަވެސް ޚިދުމަތްތައް ފޯރުކޮށްދެވޭތޯ. އަޅުގަނޑުމެންގެ ދައުރު ނިމިގެން ދިޔައިރު، އަޅުގަނޑުމެންގެ ސަރުކާރުން ރާއްޖޭގެ ހޮސްޕިޓަލްތަކުގަ ދަތުގެ ޚިދުމަތުގެ އިތުރަށް، އައިސީޔޫގެ ޚިދުމަތް، ސްކޭންގެ ޚިދުމަތް، އަދި ގިނަ ހޮސްޕިޓަލްތަކުގަ ލޮލުގެ ޚިދުމަތްތައް ވާނީ ފައްޓާފަ. އެހެންނަމަވެސް، މި ސަރުކާރުން ކުރެއްވި، އިތުރަށް ކުރެއްވި އެއްވެސް ކަމެއް ނޯންނާނެ. ވިދާޅުވީ، މަޖިލީހުގަ އެހެއްދުވަހުގަ ޖަލްސާގަ ވިދާޅުވި އަޑު އަޅުގަނޑު މި އެހީ. ނިމިގެންދިޔަ ސަރުކާރުން ކޮށްފަ އޮތީ ސިއްހީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްތަކުގެ އޮފީސް ބޮޑުކުރުމުގެ މަސައްކަތް. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދީގެން، ޚާއްޞަކޮށް އަޅުގަނޑު ވޭތުވެދިޔަ ދައުރުގަ އަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖަރެއްގެ ގޮތުން މަސައްކަތް ކުރުމާ އެއްކޮށް، ރާއްޖޭގެ ގިނަ ހޮސްޕިޓަލްތަކަށް ޒިޔާރަތްކުރުމުގެ ފުރުސަތު ވެސް ލިބިފަ ވާތީވެ، އަޅުގަނޑުމެން ބެލީ ހޮސްޕިޓަލްތަކުގެ އޮފީސްތަކުގެ ޖާގަ ރަނގަޅުކުރެވޭތޯ. އެނގިވަޑައިގަންނަވާތޯ، 10 12 މީހުން ތިއްބަވަނީ 11 ފޫޓު 12 ފޫޓުގެ ކޮޓަރިގަނޑެއްގެ ތެރޭގަ. އެހެންވީމާ، މަސައްކަތުގެ މާހައުލުގަ ރަނގަޅަށް ހިތްފަސޭހަކަމާއެކު މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އޮފީސްތައް ގާއިމުކޮށް، އޮފީސްތަކުގެ ޖާގަ އިތުރުކޮށްދިނީ. ސަރުކާރުގެ ސިޔާސަތަކަށް ވީ އެކަން، ހެލްތު މިނިސްޓްރީގެ މަސައްކަތަކަށް ވީ އެކަން. އެހެން ވެގެން އެކަން ކުރަމުން ދިޔައީ. އެ ހުރި ސިއްހީ ޚިދުމަތްދޭ ޖާގައިގެ ދަތިކަމާ އެއްކޮށް އަޅުގަނޑުމެން މިދެންނެވި ޚިދުމަތްތައް ފަށަމުން ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ދަންނަވަނީ، ވޭތުވެދިޔަ 5 އަހަރަކީ ރާއްޖޭގެ ސިއްހީ ނިޒާމަށް ގެނެވުނު ވަރުގަދަ އިންގިލާބީ ބަދަލެއް ގެނެވުނު 5 އަހަރޭ. އެ 5 އަހަރުގަ އެ ކުރެވުނު މަސައްކަތަށްވުރެ އިތުރު އެއްވެސް ކަމެއް ކުރެވިފަ ނެތޭ. ޑޮކްޓަރ ޚަލީލަށް އަޅުގަނޑު މި ދަންނަވަނީ އިތުރުފުޅު ނަހައްދަވާށޭ، ބޭކާރު ވަގުތުތައް ނަންގަވާ ނުލައްވާ، ޚިދުމަތް ދިނުމުގަ އަވަދިނެތި އުޅުއްވާށޭ. ނޫސްތަކަށް ބޮޑެތި ސުރުޚީތައް ދެއްވުމުގެ ބޭނުމެއް ނެތޭ. ބޮޑެތި ބައްދަލުވުންތައް ބޭއްވުމުގެ ބޭނުމެއް ނެތޭ. ކުރާނެ ނުކުރާނެ ކަމެއް ނެތިގެން ދުވާލަކު އެމްޕީއަކާ ބައްދަލުކޮށްލާފަ ފޭސްބުކުގަ ޖައްސަވަމުން އެ ގެންދަވަނީ. މިނޫން އިތުރު އެއްވެސް ކަމެއް ނުކުރައްވާ. މިފަދަ އެތައް ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރުމާ އެއްކޮށް، އަޅުގަނޑު އިތުރަށް ތިބޭފުޅުންނަށް ދަންނަވަން ހުރި ކަންތައް ދެންނެވުމަށް މީގެ ފަހުން ލިބޭ ފުރުސަތެއްގަ ދަންނަވާނެ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިފަހަރު ކެނދިކުޅުދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު ރައޫފް. بسم الله، الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މި ޕާޓީގެ ޗެއާޕާސަން، ޕީޖީ ލީޑަރ، މާލެ ސިޓީގެ މޭޔަރ އަދި ގައުމީ މަޖިލީހުގެ މެމްބަރުންނާ މިތަނަށް ވަޑައިގެން ތިއްބެވި އަޅުގަނޑުމެންގެ ފަހުރުވެރި މި ޕާޓީ ލާމަރުކަޒީ ނިޒާމުގެ ޗެމްޕިއަން ޕާޓީގެ އެންމެހާ މެމްބަރުންނާ ދުރާ ގާތުން މި އަޅުގަނޑުގެ އަޑު އަދި މި ޕާޓީގެ ގައުމު މި މުހިންމު ދަނޑިވަޅުގަ އަޅުގަނޑު މި ބާއްވާ ޖަލްސާތަކުގަ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު ޣާޒީ ބިލްޑިންގް ހުރި ތަނުގަ އެއޮތީ ޕާކެއް، ހުރަވީ ބިލްޑިންގް ހުރި ތަނުގަ ވެސް އެއޮތީ ޕާކެއް. އެ މިނިސްޓްރީ ތަޅާލާފި އެ މިނިސްޓަރުން މިއަދަކު އަޅުގަނޑުމެންގެ ތެރެއަކު ނުތިބޭނެ. އަޅުގަނޑުމެން ކާފަމެން އެއީ، އަޅުގަނޑުމެންގެ ރަށުގަ ކަތީބުކަން ކުރި މީހުން، އަޅުގަނޑުމެން ކާފައެއް ވެސް މިއަދު ދުނިޔެއަކު ނެތް. އަނބުރާ ކާފަމެން މި ރަށްރަށުގެ ވެރިކަން ކުރަން ގެންނަން ގޮވާ ގޮވުން އެއީ، އަޅުގަނޑުމެން މި ޕޯޑިއަމަށް މިއަދު ނުކުމެ ވާހަކަ ދައްކަން ޖެހުނު ސަބަބު. ދަންނަވަންތޯ، ލާމަރުކަޒީ ނިޒާމާ ކުޅެ އެ ފުށްގަނޑު މޮޑެން ކޮންމެ ފަހަރެއްގަ އަޅުގަނޑުމެންގެ މި ރަށްރަށުގެ ރައްޔިތުންނަށް ހިދުމަތްކުރަން އަޅުގަނޑުމެން މިތިބި ހާދިމުންގެ އަތުން އެތައް ހިދުމަތްތަކެއް ދެމުންދާ މި ރަނގަޅު ނިޒާމަށް ލޮޅުން އަރާފަދަ އެތައް ކަންތައްތަކެއް ކުރުމަށް މިއަދުގެ ސަރުކާރުގެ ތެރެއިން އެ އަޑުތައް އިވި އަޅުގަނޑުމެން އެ ބިރުވެރިކަމުގެ ތެރޭގަ ތިއްބާ މި ފުރުސަތު އަޅުގަނޑަށް ޗެއާޕާސަން ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެންނަކީ މި ވެރިކަމުގަ ހަގީގަތުގަ ވެސް އެންމެ ފުރަތަމަ ކައުންސިލަކަށް އެންމެ ބޮޑު ހަމަލާއެއް އަމާޒުވި ކައުންސިލް. އަޅުގަނޑުމެން އަނގަމަތީގަ ޓޭޕު އަޅާގެން އެލްޖީއޭގެ ހިންގި ކަމަކަށް އަޅުގަނޑުމެން ނުރުހުން ފާޅުކުރި ހިސާބުން ފެށިގެން މިއަދާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ޓޭޕު ކައުންސިލުގެ ލަގަބު ލިބި އެތައް ކަންތައްތަކަކުން އަޅުގަނޑުމެންނަށް ދަތިކުރުންތަކެއް އެބަހުރި. އެހެން ނަމަވެސް، މިއަދު މި ރާއްޖޭގަ ރައްޔިތުން ގަބޫލުކުރާ ހަމަޔަކީ ރައްޔިތުންނާ ގާތުން ވެރިކަމުގެ އެއީ މާ ސަރުކާރު ކަމުގަ ވިޔަސް، އަދި ޕާޓީއަކުން ކަމުގަ ވިޔަސް، ހިދުމަތްތައް ރައްޔިތުންނާ ގާތުން ލިބޭނެ ނިޒާމެއް އޮތުން އެއީ، އެ ރައްޔިތުން އުއްމީދު ކުރަމުން އާ ކަމެކޭ. އެކަން ގެނެސްދީފަ މިއޮތީ އެމްޑީޕީން ވަރަށް ފުރިހަމަޔަށޭ. އެހެން ކަމުން އަޅުގަނޑު މިއަދުގެ ސަރުކާރަށާ ރައްޔިތު މަޖިލީހުގަ އަޅުގަނޑުމެންނާ ހާއްސަކޮށް ކައުންސިލަރުންނާ އެކި ގޮތްގޮތުން ފުރައްސާރަ ކުރަމުންދާ އެންމެހާ މެމްބަރުންނަށް ދަންނަވާލަން އޮތީ، ނުކުޅޭށޭ ނިޒާމާ ތިބޭފުޅުންނަށް ކަމު ނުދަނީ އަޅުގަނޑު ކަމުގަ ވަންޏާ ކުޅޭށޭ އަޅުގަނޑާ. ކަމު ނުދަނީ ރަށެއްގެ ކައުންސިލް ކަމުގަ ވަންޏާ އެކަން އިސްލާހު ކުރަން އެކަން ކަމާ ބެހޭށޭ. ލިބިދީފަ މިއޮތް ރައްޔިތުންގެ ހައްގު، ރައްޔިތުންގެ ބާރު ކަނޑުވާލުމަށްޓަކާ ތި ކުރާ މަސައްކަތް ހުއްޓަވާލަން. ދިވެހި ރާއްޖެ ހިނގަންވާނީ ލާމަރުކަޒީ ނިޒާމަކުން ކަމުގަ ގާނޫނު އަސާސީ ބުނަމުންދާ ހިނދު، ދިވެހި ދައުލަތަކީ ޔުނިޓަރީ ދައުލަތެއް ކަމުގަ ވިޔަސް، ރައްޔިތުން އަބަދުމެ ގޮވަމުން އައީ ރާއްޖޭގެ 30 އަހަރުވީ ވެރިކަން ނިންމާ ނޫ ގާނޫނު އަސާސީ ފޮތް ލައްޕާ، ރާއްޖޭގެ ރަސްކަލުންހެން ވެރިކަން ރަށްރަށުގަ ކުރަމުން އައި ކަތީބުކަން ނައްތާލާ، ރައްޔިތުންގެ ވޯޓަކުން އެމީހުންގެ ހިދުމަތްތެރި ހާދިމުން ހޮވި ހިސާބުން ފެށިގެން މާ އުފާވެރި ހަޔާތެއް އެމީހުންނަށް ލިބިއްޖެ. ރާއްޖޭގެ ހެދިފައިވާ ސަރވޭތަކުން 78% މީހުންގެ ބަހުން އެ ދޭހަކޮށްދެނީ އެމީހުންނަށް ލިބުނު އެންމެ ބޮޑު އުފާވެރިކަމަކީ ކައުންސިލްތައް އުފެދި ރައްޔިތުންނަށް ގާތުން ހިދުމަތް ދެވޭނެ ގޮތް ވުމޭ. މީކީ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން، ސަރވޭތައް އެހެރީ ފެންނަން. ތިބޭފުޅުން ބައްލަވާ. އެހެން ކަމުން އަޅުގަނޑު މިއަދު ހަމަ ދަންނަވަން ބޭނުންވަނީ އެމްޑީޕީގެ އެންމެހާ ލޮބުވެތި މެމްބަރުން، މި ހަމަލާ މިއަންނަނީ އަޅުގަނޑުމެން ކައުންސިލްތަކަށް އެކަންޏެއް ނޫން. މުޅި ރާއްޖޭގެ މެޖޯރިޓީ ކައުންސިލަރުންނަކީ އެމްޑީޕީ ކައުންސިލަރުންނަށް ވީމާ، ރަށްރަށުގަ ނުހިނގާ ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ ވެސް އެ ކައުންސިލަރުން ދައްކަނީ. ސަރުކާރުގެ ހުއްޓިފައިވާ އެތައް ޕްރޮޖެކްޓެއްގެ ވާހަކަ ރަށްރަށުގަ ތިބި ކައުންސިލަރުން ސިޓީގެ ސިފައިގަ ސަރުކާރަށް ފޮނުވަނީ. މި އުނދަގޫ ފިލުވުމަށްޓަކާ ކަތީބުން ލާން ބޭނުންވޭ. އަޅުގަނޑުމެން ހަނދާން އެބަހުރި ވަރަށް ކުޑައިރުގަ ކަތީބެއްގެ އަނގައިން މާލޭގަ ހުންނެވި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ފަރާތުން ލިބުނު މުށިތަކެއް، އެއީ އެހެން މީހެއްގެ ނަމުގަ ރަށަށް އައި މުށިތަކެކޭ ބުނެގެން 3 މަސް ދުވަހަށް ގޭގަ މަޑުކޮށްލަން އެންގި. އަޅުގަނޑުމެންނެއް މިއަދަކު މިތިބީކީ އެހެން ގޭގަ މަޑުކުރާކަށެއް ނޫން، ވިދާޅުވީމާ ކަންކުރާކަށެއް ނޫން. އަޅުގަނޑުމެންނަށް ލިބިދީފައި އޮތް ގާނޫނުގެ ބާރުގެ ތެރެއިން ކަންކަން ކުރުމުގެ ހިތްވަރާ އެއްކޮށް ނުކުމެ އަޅުގަނޑު މިއަދު ހިދުމަތް މިކުރަނީ. އަބަދުމެ އަޅުގަނޑުމެން މި ބުނާ ވާހަކަޔަކީ ބާރުތައް ދޫކުރާށޭ. އެމްޑީޕީ އަބަދުމެ މިގޮވަނީ ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުމަށްޓަކާ ލާމަރުކަޒީ ނިޒާމެއް ފައްކާ ކުރަން ހިނގާށޭ. ދައުލަތުގެ ބަޖެޓުގެ 5% ދީފަ އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރިހާ ރަށްރަށެއްގެ ކައުންސިލްތަކަށް އެ ލާރިކޮޅު ބަހާލާގެން މުނިސިޕަލް ހިދުމަތާ ރިކަރަންޓު ހަރަދާ އޭގެ ތެރެއިން ފުއްދާގެން މިއަދު ބައެއް ކައުންސިލްތަކުން ލިބިދިން ބާރު، ބިމުގެ ބާރުގެ ބޭނުންކޮށްގެން ދައުލަތުގެ ގްރާންޓުގަ ދޭ ފައިސާގެ ދެގުނަ ފައިސާ މިއަދު ކައުންސިލްތަކަށް ވައްދަމުން ދާކަމީ މިއަދު ސަރުކާރަށް އެކަން ހަޖަމް ނުކުރެވި އުޅޭ ސަބަބު. މި ދައުރު ނިމި ދެން އަންނަ ދައުރަކީ އިރާދަކުރެއްވިއްޔާ މި އޮތްގޮތަށް އޮތްކަމުގަ ވިޔަސް، ކައުންސިލްތަކަށް އަމިއްލަ ފައިމައްޗަށް ތެދުވެވިގެން ބިމު ކުލީ ގޮތުގަޔާ އެކި ގޮތްގޮތުން ލިބޭ ފައިސާ ހާއްސަކޮށް 18 ވަނަ ރައްޔިތުން މަޖިލީހުން ގެނެސްދިން ބަދަލުތަކާ އެއްކޮށް، އަޅުގަނޑުމެން ކައުންސިލްތަކަށް ލިބިދިން ބާރުގެ އެހީގަ ކުރިއަށް އޮތް ކައުންސިލް މެމްބަރުން ވާނީ ތަނަވަސްކަމާ އެއްކޮށް އެބޭފުޅުންގެ މާލީ ތަނަވަސްކަން އޮވެގެން ރަށްރަށުގަ ޕްރޮޖެކްޓްތައް އަމިއްލައަށް ހިންގުމުގެ ބާރު ލިބި އެ ފައިސާ ބޭނުންކުރާ ކައުންސިލްތަކަކަށް. އެކަން މިއަދު ފެންނަމުން ދާތީ ކުރިޔާލާ އެކަން ހުއްޓުވާ މިހާރު ވެސް 1.3 ބިލިއަން ރުފިޔާގެ އޭގަ އެ ފިގާ ފެންނަމުން ދާތީ ކުރިއަށް އޮތްތަނުގަ މާ ބޮޑު އަދަދުތަކެއް އެބޭފުޅުންނަށް ހިސާބު ޖަހައިގެން ފެންނާތީ އެ ފައިސާ ވެސް ރާއްޖޭގެ ރަށްރަށުގެ ކައުންސިލްތައް ހިންގުމަށް ނުދިނުމަށްޓަކާ އެތައް ގޮތަކުން މޮޑެމުން، މޮޑެމުން، މޮޑެމުން މި ކައުންސިލްތަކުގެ ނިޒާމާ ކުޅެ އެކި ގޮތްގޮތް ހެދުމުގެ މަސައްކަތް މިއަދު އަޅުގަނޑު ޕީޖީ ލީޑަރަށް ގޮވާލަން ބޭނުން. މަޖިލީހުގަ ކުރަމުން މިދާ މަސައްކަތުގަ ސަމާލުވެ އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް އެމްޑީޕީ އުފަންކުރުވި ލާމަރުކަޒީ ނިޒާމް އެމްޑީޕީ ވަރަށް މަލާމާތް އެބަ ކުރޭ. ތިބޭފުޅުންގެ ދަރިއެއްކަމުގަ ހަދާ، ހަމަ ސީދާ އެމްޑީޕީގެ ދަރިއެއް ލާމަރުކަޒީ ނިޒާމަކީ. ލާމަރުކަޒީ ނިޒާމުގެ ޗެމްޕިއަނަކީ އެމްޑީޕީ. އަޅުގަނޑުމެން މިއަދާ ހިސާބަށް ހޯދި ބާރެއް ވިއްޖާ ހޯދީ 18 ވަނަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ އެހީތެރިކަމާ އެއްކޮށް ލާމަރުކަޒީ ނިޒާމު ގެނައުނު ބަދަލުތަކުގެ ތެރެއިން. އެހެންކަމުން މިއަދު ރައްޔިތުން މަޖިލީހުގަ ދެކެވޭ ކޮންމެ ވާހަކަޔަކަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން އާބަސް ނުބުނެ އެއާ ދެކޮޅަށް ތެދުވަން ޖެހޭ. އަދި އަޅުގަނޑުމެންގެ ޕާޓީ އަބަދުމެ ދެމި އޮންނަން ޖެހޭނީ ލާމަރުކަޒީ ނިޒާމު ދެމެހެއްޓުމުގަ އަޅުގަނޑުމެން ކައުންސިލްތައް ބާރުވެރިކުރުމުގަ. އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑަށް ލިބުނު ވަގުތުކޮޅު ވަރަށް ކުޑަ. އެހެން ނަމަވެސް، މިފަދަ ޕޯޑިއަމަކަށް އަޅުގަނޑަށް އާދެވުނީމަ، އަޅުގަނޑަކީ ރަށުގަ ޕާޓީ ކަންކަމުގަ ވަރަށް ހަމަ ފޯރީގަ އުޅުން. މިއަދާ ހިސާބަށްވެސް އަބަދުމެ މިކަހަލަ ޕޯޑިއަމްތަކުގަ ވާހަކަ. އެހެން ނަމަވެސް، މިފަދަ މާލޭގަ އޮންނަ ޖަލްސާއެއްގަ ދުވަހަކުވެސް ވާހަކަ ދެއްކި މީހެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ސީޕީ މިހާރު ކުރަމުންދާ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް އެންގޭޖް ވެވިގެން އުޅެވޭތީ ވަރަށް އުފާކުރަން. އިނގޭތޯ ޕާޓީ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މާ ބާރުމިނުގަ ގޮސް 2028 އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކު ލިބޭނެކަން އެއީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. އެބޭފުޅުން މިހާރު ފަށާފި ލޮނދި ކޮން 2028 ހޯދަން. މިހާ ކުރިޔާލާ އެބޭފުޅުންނަށް ނުލިބޭނެކަން ޔަގީންވީމާ ދެން އެ ދައްކާ ވާހަކަތަކުގަ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ޖެހުމެއް ނެތް. ފަސޭހަކަމާއެކު އެމްޑީޕީ އިރާދަކުރެއްވިޔާ ވެރިކަމަށް އައިސް މިއަދު ލާމަރުކަޒީ ނިޒާމާ ކުޅުނިއްޔާ އަންނަ ގޮތަށް އައިސް އެ ލާމަރުކަޒީ ނިޒާމަށް ގެނަ ކޮންމެ ބަދަލެއް އަނބުރާ އިއާދަކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އެބައޮތް މި ޕާޓީއާ ދޭތެރޭގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ގޮނޑި ނެތިގެން ކޮޅަށް ތިބޭ ބޭފުޅުން ރަނގަޅުވާނެ މިހާރުވެސް ހަމަ ބޮނޑިބަތް ފަރިއްކޮޅުގަ. އެ ޗެކްކުރި ބޭފުޅާ އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި ވަރަށް މީރޭ، އެއީ ބިސްކޯދު ބޮނޑިބަތޭ. އަދި މިފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ އެމްޑީޕީގެ މަޑުއްވަރީ ދާއިރާގެ ދާއިރާ ރައީސް މޫސާ އަލިމަނިކު މޫކޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. އެމްޑީޕީގެ ހިތްވަރުގަދަ ޗެއާޕާސަން އަލްއުސްތާޛް ފައްޔާޒް އިސްމާއިލް، ޕާޓީގެ ޕީޖީ ލީޑަރ އަޅުމެންގެ އަޚް ނާޒިލް، މާލޭ ސިޓީގެ މޭޔަރ، ޑެޕިއުޓީ ޗެއާޕާސަން އަދި އެމްޑީޕީ ގައުމީ މަޖިލީހުގެ މެމްބަރުންނާ މި ޕާޓީގެ ހިތްވަރުގަދަ ދެގޮތެއްނުވާ ފަހުލަވާނުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވަރަށް ބޮޑު މަޝްރޫއެއް މިއަދު ނިމިއްޖެ، ބްރިޖުގެ ކުލަ ބަދަލުކުރުން. އޭގެ ކުރީދުވަހު އަދި މާ ވަރުގަދަ މަޝްރޫއެއް ކުރިއަށް ގެންދިޔަ، ރައީސުލްޖުމްހޫރިއްޔާ ހިންގަވާފަ ފަރި ހިނގުމެއްގަ އޮފީހަށް ވަޑައިގަންނަވާ ގޮތް. އޭގެ ކުރީދުވަހު އަނެއްކާ މާ ވަރުގަދަ މަޝްރޫއެއް ދިޔަ، އެމަނިކުފާނުގެ އަނބިކަނބަލުން ގޯލްކީޕަރަކަށް ކުޅުވާ މަންޒަރު. ދިވެހި ރާއްޖެ އެކޮޅުކޮޅުން ބަޅުކޮށް، ދައުލަތެއްގެ ސިފައިން ނެއްޓި ހިނގަމުންދާ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މުއިއްޒު ވެރިކަމަށް ގެނައުމުގަ ރައްޔިތުންގެ ހުރި އުއްމީދުތަކެއް. އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން ކައްޒާބު ނިކުމެ ދެއްކި ދޮގު ވާހަކަތަކުގެ ބަދަލުގަ ރައްޔިތުން އެދުނު ވަރަށް ބޮޑެތި ބަދަލުތައް އެމީހުންގެ ދިރިއުޅުމަށް އަންނަން، ރަށްރަށުގެ ތަރައްގީއަށް އަންނަން. އެހެން ނަމަވެސް، 9 މަސް ވެގެން ދިޔައިރުގަ މިއަދު މި ގެނެވުނު ބަދަލާމެދު ރައްޔިތުން ތިބީ ކަންބޮޑުވެ، މާޔޫސްވެ، ދެރަވެފަ. ރަނގަޅު ހަމަ އެއްކަމެއްވެސް ނުފެނުނީ. ފުރަތަމަ މީހުން އައްޔަން ކުރުމާ ހިސާބުން ބަލާލާއިރުގަ ވަޒީރުން، ވަޒީރުންނާ ވައްތަރު ވަޒީރުން، ވަޒީރުން ކުލާގެ ވަޒީރުން، މެޑަމް، މެޑަމްއާ އެއްކަހަލަ މީހުން، މެޑަމް ފެންވަރުގެ މީހުން، މެޑަމް ދޭ ހިދުމަތް ދޭނެ ކަހަލަ މީހުން ކަހަލަ ބައިވަރު މަގާމުތައް އައްޔަންކޮށް ނިންމާފި. މި މަގާމުތަކުގެ އަދަދު ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ނޭނގެ. ފާނުގަ އުޅުއްވާނެ ޕިކަޕު ދުއްވާ ނާސިރުބެ. އެހަކަށްދުވަހަކު ބަޔަކު އެރަށަށް ވެލިކޮޅެއް ގެންގޮއްސަ އެ އުފުލާލަން ވެގެން ނާސިރުބެއަށް ޕިކަޕު ހޯދަން ގުޅާލީމަ ބުނީ، ތިމަންނާ މިހުރީ މާލޭގެ ސްޓޭޓް މިނިސްޓަރުކަން ދެއްވައިގެން އައިސް. އައްޔަން ކުރެވެނީ ކާކު ކަމެއް ކިހާ ވަރެއްގެ ބައެއްކަމެއް ނޭނގެ. އަދި ދައުލަތުގެ ހަރަދު ކުޑަކުރަން ބުނާއިރުގަ އައްޔަން ކުރި ދުވަހުން ފެށިގެން ގޭގަ ބައިތިއްބާ އެބަތިބި 20-30 މީހުން މުސާރަ ދީދީ. އެ ހަލާލު ކުރުމަށްޓަކާ ކޮންމެ ދުވަހަކު މުއިއްޒަކީ ރީތި މީހެކޭ. ދެން އެ ސާޖިދާ ވިދާޅުވާހެން އެ ހުރި ގޮތަކަށް އެ ހުރި ކަމެއްގެ ވާހަކަ ދައްކަމުން ގެންދިޔުން އެއީ މުސާރަ ހަލާލު ކުރާ ގޮތެއް. ސިއްރުވެރިކަން. ދައުލަތުގެ އެއްކަމެއް ވެސް ހާމައެއް ނުވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ނޫސްވެރިންނާ ބައްދަލު ކުރި ދުވަހެއް އެނގޭ މީހަކު ނެތް. ފިލައިގެން އުޅެނީ. ވަޒީރުން ވެސް މަޖުލީހަށް ގޮވާލިޔަސް ފިލަނީ. ދެއްކޭނެ ވާހަކައެއް ނެތް. ހަދާނެ ގޮތެއް ނެތް. އަޅުގަނޑުމެންނަށް ފެނުނީ ދެއްކި ހުރިހާ ވާހަކައެއް ދިމާ އިދިކޮޅަށް ޖަހާތަން. މި ކައްޒާބަށް ލިބުނު ލަނޑު ހަމަ ދިވެހިރާއްޖޭ ކައްޒާބަށް ވެސް ލިބިގެން މިއުޅެނީ. އެ ބުނާ ކަމެއް ބުނި ގޮތާ ދިމާ އިދިކޮޅަށް ހުރިހާ ކަމެއް ވެސް ޖެހެމުން އެދަނީ. މަޖިލިސް އިންތިހާބު ތެރޭގަ ނިކުންނާ ވިދާޅުވި ޑޮލަރުގެ އަގު ނާރާނެ، ނާރާނެ. މިހާރު ރެކޯޑް ހަދާފަ ހުރީ. މަސްވެރިންނަށް 20 ރުފިޔާއަށްވުރެ ދަށެއް ނުކުރާނަމޭ ބުނީ، މަސްވެރިން މިހާރު މަހަށް ނުފުރޭ ވަރަށް ދަށްކޮށްލާފަ އެހެރީ. ތެޔޮކޮޅެއް ނުލިބޭ، މަހުގެ އަގަށްވާ ލާރިއެއް ނުލިބޭ. ދަނޑުވެރިން، ވަޒީފާތަކުގަ އުޅޭ މީހުން، މެދު އަދި ކުދި ވިޔަފާރިތަކަށް ހަދާލާ ގޮތް އެ ވިޔަފާރިތައް ކުރާ މީހުންނަށް އެނގޭނެ. ދިވެހިރާއްޖޭގެ ހުރިހާ ދިމާލެއް އެކޮޅުކޮޅުން ބަޅުކޮށް، ބޯކޮޅު ވަތަށް ޖެހެމުން ދާތަން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ޒުވާނުން ލައްވާ ކުރުވިހާ ކަންކަން، ބޮޑެތި ރެލީތައް ބާއްވާ އެމީހުންގެ ކާރުތައް ނެރެފަ، ސްޓިކާ ނުޖަހާނަމޭ، ބޮޑެތި އިމާރާތްތައް އަޅާފަ ނޫނިއްޔާ ތިމަންނާމެން އެކަމެއް ނުކުރާނަމޭ ކިޔާފަ، ބޮޑެތި އަގުބޮޑު މުދާފަހަރު އެގެންދަނީ އުފުރާލައިގެން ގެންގޮސް ހަލާކު ކުރަނީ. އަނެއްކާ މީގަ މަޖާކަމަކީ، ރީތި ކާރެއް އޮތިއްޔާ ނޫނީ ޓޯ ވެސް ނުކުރޭ. ކައިރީގަ ހަމަ ހަލާކުވެފަ އޮތް އެއްޗެއް އޮތަސް އެއެއް ނުނަގާ. ރަނގަޅަށް ދުވާ ރީތި ކާރެއް އޮވެއްޖެ އެ ނަގައިގެން ގެންގޮއްސަ ބޮޑު އަދަދުން ޖޫރިމަނާކޮށްފަ އެވެސް ހަލާކޮށްލަނީ. ދިވެހި ރައްޔިތުންނަށް ގެއްލުމާ އަނިޔާ ދިނުމުގެ ކުޅިވަރު ފަށައިގެން އައިސް މިއުޅެނީ. ރައީސް ޔާމީނަށް ދިން ކެހީގެ ވާހަކަ އަޅުމެން އިތުރަށް ދައްކާކަށެއް ނުޖެހޭ. އެމަނިކުފާނު ގޭގަ އިންނަވައިގެން އެ ވާހަކަތައް އެބަ ވިދާޅުވެދެއްވާ. 9 މަސް ވެގެން ދިޔައިރުގަ، 9 މަސް ވެގެން ދިޔައިރުގަ ތިބޭފުޅުން ބައްލަވާލައްވާ، ވީ އެއްކަމެއް ނެތްތާގަ ހަމައެކަނި ވެފަ އޮތް ކަމަކީ 9 މަސް ވީއިރުގަ ކުރީ ސަރުކާރަށް ބަލިވެ އިނުން ފިޔަވާ އިތުރު ކަމެއް ނުކުރެވުނު. 9 މަސް ވީއިރު ކުރީ ސަރުކާރަށް ބަލިވެ، ރެބަން ކަނޑާލަން ލިބެނީ ކުރީ ސަރުކާރުން ކޮށްފައި ކަމެއް. ދައްކަން ލިބެނީ ކުރީ ސަރުކާރުން ފަށާފަ ހުރި މަޝްރޫއެއް. އަމިއްލައަށް ކުރެވުނު ހަމަ އެއްކަމެއް، އެއްކަމެއް ވެސް މި ވެރިކަމުގަ ތިބޭފުޅުންނަކަށް ނުފެންނާނެ. ބަދަލުގެ ވާހަކަ ނިމިއްޖެ ނޫމަޑިއާ ޖެހިފަ. ކަނޑު ވިއްކާލި ވާހަކައެއް ނުދައްކާ. ކޮބައިތޯ އެ ވާހަކަ؟ އެއްކަލަ 2000 އިންޑިއާ ސިފައިންގެ ވާހަކައެއް ނުދައްކާ. ކޮބައިތޯ މިހާރު އިންޑިއާ މީހުން ނައިސްގެން އާދޭސް ކުރަނީ އަންނަން. މިހެން ކިޔާނެ ކަމެއް ނެތް. މަސްވެރިންނަކަށް ލާރިކޮޅެއް ނުދެވޭ، ސަޕްލަޔަރުންނަކަށް ރުފިޔާއެއް ނުދެވޭ. އަލަށް ކަމެއް ކުރެވެންޏާ ކުރެވޭ ކަމަކީ ރަށްރަށުގަ ފަށާފަ ހުރި މަޝްރޫއުތައް ހުއްޓުވާފަ އެތާ ހުރި ސާމާނު ބޭލުން. އެކަން ވަރަށް ބާރު ސްޕީޑުގަ އެބަދޭ. އެނޫން އިތުރު ކަމެއް ނުކުރެވޭ. ހަގީގަތުގަ ދިވެހި ރާއްޖޭގަ މުއިއްޒުގެ ވާހަކަ އެންމެ ރީތިކޮށް ކިޔާދެވޭނެ ގޮތަކަށް އޮތީ ދެން ހަމަ ސިކުނޑި ނެތް ހުހި އެއްޗެއްގެ ގޮތުގަ އެމީހާ ސިފަކޮށްގެން ނޫން އިތުރު ގޮތަކަށް ކިޔައެއް ނުދެވޭނެ. ޑޮކްޓަރެއް ވިޔަސް ކޮންމެ އެއްޗެއް ވިޔަސް އެ ސިކުނޑިއަކު ދިވެހިރާއްޖެ ހިންގުމުގެ ގާބިލްކަމެއް ނެތް. އެއީ ނާގާބިލް ވެރިއެއް. އެ ވެރިކަން އަޅުގަނޑުމެން ބަދަލުކުރަން އެބަޖެހޭ. އިރާދަކުރެއްވިޔާ އެމްޑީޕީ މި ފާރަވެރިކަން މަތީގަ ބޭނުންހާ އެއްޗެއް ހެދިޔަ ނުދީ އޮންނާނެ. އަޅުމެން މިތިބީ އެ މަސައްކަތަށް ތެދުވެ. އާދެ، ވަރަށް ގިނަ ވާހަކަ، ވަރަށް ގިނަ ގޮތްގޮތަށް މި ވެރިކަމާ ގުޅޭ ގޮތުން އަޅުމެންނަށް ދެއްކެން އެބަހުރި. އެހެން ނަމަވެސް، ދައުލަތުގެ ދަރަނީގެ ވާހަކަ މީ ހަމަ ދައްކާލަން ވަރަށް ރަނގަޅު ވާހަކަ. ފުރަތަމަ ވިދާޅުވި، އެ ލިބޭ ފެހި ސިގުނަލަކުން ސަލާމަތް ނުވެގެން، ދައުލަތުގެ ދަރަނި ދައްކާނެ ގޮތުގެ ހުރިހާ ކަމެއް ހުރީ ހަމަޖެހިފައޭ، ދިވެހި ރައްޔިތުން ހާސްވާނެ ކަމެއް ނެތޭ ކިޔާފަ މިހާރު އެހެރަ ދައްކަވާ ވާހަކަ އަޅުގަނޑުމެން ކުރި ކަންކަމުގެ ސަބަބުން ދައުލަތުގެ ދަރަނި ބޮޑުވެގެން ކަންކަން ވީ ވާހަކަ. ގައިމުވެސް އެކި އެކި ޖަމިއްޔާ ޖަމާއަތްތަކުން އަޅުގަނޑުމެންގެ ވެރިކަމުގެ ކޮވިޑާ އެކީގަ އެއާ ތަދުމަޑުކަމުން އަރައިގަތުމަށްޓަކާ ކުރެވިފަ ހުރި ރަނގަޅު މަސައްކަތްތަކާ އެކީގަ ގައުމުގެ މިސްރާބު ހަމަމަގަށް އެޅިގެން ދިޔަ ކަމުގެ ވާހަކަ ހުރިހާ ޖަމާއަތްތަކުން ދިޔަ ފާހަގަކުރަމުން. މުއިއްޒު ހުވާކުރި ހިސާބުން ފެށިގެން ހަމަ ބޯކޮޅު ވަތަށް. ގައުމަކުން އެހީތެރިވަނީކީ ނޫން، ލާރިއެއް ހޯދާކަށް އެނގެނީކީ ނޫން، ތަނެއްގަ މީހަކު ހުއްޓަސް ގައުމުތަކުން އައިސް ލޯނެއް ދޭނީއެކޭ ވެސް ނޫން. ލޯނު ނަގާފައި ވާހަކަ ދައްކާއިރު މީހެއްޗަކަށް ނުވޭ ލޯނު ދޭނެ ބަޔަކު ވެސް. ލޯނެއް ހޯދަން އެނގޭ މީހަކަށް ލޯނެއް ވެސް ލިބޭނީ. އަޅުގަނޑުމެން ވެރިކަމުގަ ނިކަން ފަރިތަ އަޅުގަނޑުމެންގެ ވަޒީރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ދެން ތިއްބެވި ބޭފުޅުން ކަންކަން ދިމާވީމަ އެކަން ހަމަޖައްސަން ލޯނު ވެސް ނަގަން ވެސް ފަރިތަ، ދެން ހުރި ކަންކަން ކުރަން ވެސް ފަރިތަ، އަދި ލޯނު ދައްކަން ވެސް ފަރިތަ. މިއަށް މިއުޅެނީ ލޯނު ދައްކާނެ ގޮތެއް ވެސް ނޭނގެ، ލޯނެއް ހޯދާނެ ގޮތެއް ވެސް ނޭނގެ، ދެން ހަދަންވީ ގޮތެއް ވެސް ނޭނގެ. ހަދާނެ ގޮތެއް ނޭނގެންޏާ އިސްތިއުފާ ދީފަ ގެޔަށް ވަޑައިގަތީމަ ހުންނާނެ ރަނގަޅަށް. ދިވެހި ރައްޔިތުންގެ ތެރޭގަ މިކަން ކުރެވޭނެ ގާބިލް މީހުން އެބަ ތިބި. އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން ދަނީ މުއިއްޒު ބިނާ ކުރަމުންދާ އަނިޔާވެރި ކިއްލާއެއް. ތިބޭފުޅުން ބައްލަވާލައްވާ، ލާމަރުކަޒީ ނިޒާމު ކަތީބު ސިސްޓަމަށް ބަދަލު ކުރައްވަން އެ މަސައްކަތް ކުރައްވަނީ. ރައްޔިތުންނަށް ގަރުދިޔަ މިމީހުންނަށް ދައުލަތުގެ ހަޒާނާ އޮންނަ ގޮތަށް ހުރިހާ ކަމެއް ބައްޓަން ކުރަމުން މިދަނީ. އެންމެ ބޮޑު އަނިޔާއެއް ލިބެމުން ދަނީ 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ ބޮޑު އަޣުލަބިއްޔަތު ހޯދައިގެން ތިބި މެމްބަރުން. ރޭގަވެސް ސްކޫލް ކުދިން ތިބޭހެން ކޮޅަށް ބައިތިއްބާފަ ހުވައެއް ކުރަން ޖެހިގެން އެކަމުގެ ވާހަކަ މިއަދު ތިބޭފުޅުންވެސް އޮންނާނެ އަޑުއިވިފަ. މުލިއާގޭ ދޮލަނގުން އެދޭ އެތިކޮޅެއް ފިޔަވާ ނުލިބޭ. ދެން ސުޖާޔާ ޖަނގިޔާ ނާޒިމް ކަހަލަ ބޭފުޅުން މުއްޖަހާފަ އަދި ދައުލަތުން ކެއެއްކަމަކު، އާދައިގެ މި އަލަށް އިންތިހާބުވި ބޭފުޅުން ހަމަ އުޅެނީ ވަރަށް ހާލުގަ. ކިރިޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކައެއް ދެއްކިކަން އެނގުނަސް އަނބިދަރިންނާ އަޅުވާފަ އެބަ ހުވާކުރަންޖެހޭ ތިމަންނަ ނުދައްކަމޭ އެ ވާހަކަ. މި ފެންވަރުގަ މަޖުލިސް މެމްބަރުން އެ ގެންގުޅުއްވަނީ އަޅުވެތިކަން، އަޅުވެތިކަން. މި މެމްބަރުން އަޅުވެތިވީމާ ދެން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލިސް، ރައްޔިތުންގެ ވާހަކަ ދައްކާނެ ތަނަކަށް ވެގެނެއް ނުދާނެ. މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެ މަންޒަރު. އަޅުގަނޑުމެން މި ޖެހެނީ ކޮންމެ ފަހަރަކު މި އެމްޑީޕީއަށް، ޕީޕީއެމަށް ވެރިކަން ލިބޭ ކޮންމެ ފަހަރަކު މިފަދަ އަނިޔާވެރި ހުދުމުހުތާރު ކިއްލާތަކާ ދެކޮޅަށް މަސައްކަތް ކުރަން. ދިވެހި ރައްޔިތުންގެ ތެރެއިން އެތައް ބައެއްގެ ވަޒީފާ ކަނޑާލަން ކިއު ހަދާލާފި. ވަޒީފާތައް ދުއްވާލަނީ، ރަށްރަށުގަ ހުރި ހުރިހާ ޕްރޮޖެކްޓްތަކެއް ހުއްޓުވާލާފި، އާމްދަނީ ލިބޭނެ ހުރިހާ މަގެއް ބަންދުކޮށްފި، އަޅުވެތިކަމާ ދިމާލަށް، ސަލާން ޖެހުމާ ދިމާލަށް ދިވެހި ރައްޔިތުން ގެންދާތަން މިއޮތް ތިބޭފުޅުންނަށް ފެންނާނެ. އެމްޑީޕީ މި ރާއްޖޭގަ ދިރި ދެމި އޮންނަނީ ރައްޔިތުންގެ ހައްގުތަކުގެ ހިމާޔަތުގަ. އެންމެ ރައްޔިތަކަށް އެމީހުންގެ ހައްގަށް ކުޑަ އުނިކަމެއް އަންނަކަން އެނގޭ ހިނދުވެސް މި އެމްޑީޕީ ތެދުވާނެ، ނިދާފައެއް ނޯންނާނެ. އަޅުގަނޑުމެން ރޭގަ ގައުމީ މަޖިލީހުން ނިންމި ގޮތަށް އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުމެން ސީދާ ހަރަކާތަށް ނިކުންނަން ޖެހިއްޖެޔާ އެކަން ވެސް ކުރާނަން. މުއިއްޒު ދެކެ ބިރުގަންނާނެ ހަމަ އެކަކު ވެސް މި ޕާޓީއަކު، މި އެމްޑީޕީއަކު ނުހުންނާނެ. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން މުއިއްޒުގެ ވެރިކަން ހަމަމަގަށް އަޅުވާނަން. ތިބޭފުޅުން އަޅުގަނޑުމެން ސަފުތަކާ ގުޅިވަޑައިގަތުމަށް ތައްޔާރަށް ތިއްބަވާ. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ވެރިކަން ހަމަމަގަށް އަޅުވާ ދިވެހި ރައްޔިތުން މި ގެންދާ އަނދަވަޅުން ސަލާމަތް ކުރާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ރޭގަ ބޭއްވުނު އެމްޑީޕީ ގައުމީ މަޖިލީހުގެ ޖަލްސާގަ ނައިފަރު ދާއިރާގެ ދާއިރާ ރައީސް ދެއްކެވި ވާހަކަފުޅެއް އަޅުގަނޑުމެން ޕާޓީގެ ހަރުގެ ކްރޫއިން އެބަ ފާހަގަކުރައްވާ. އަޅުގަނޑު ތަންކޮޅެއް ތަފްސީލުކޮށް އެ ވާހަކަ ކިޔާދިނުމަށް ގައުމީ މަޖިލިސް އެނގިވަޑައިގަންނަވާނެ ދެއްވަނީ ވަރަށް ކުޑަކުޑަ ފުރުސަތެއް، އެއީ 3 މިނެޓުގެ ފުރުސަތު. ހަރުގޭގަ ތަންކޮޅެއް ގިނަވާނެ. ވަޑައިގެން ދެއްވުން ދެން އަބްދުލް ރަޝީދު، އެމްޑީޕީ ނައިފަރު ދާއިރާގެ ދާއިރާ ރައީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އެމްޑީޕީގެ ހިތްވަރުގަދަ ޗެއާޕާސަން އުސްތާޒް ފައްޔާޒް އިސްމާއިލް، އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރު ނާޒިލް، މާލޭ ސިޓީގެ ސިޓީ ކައުންސިލް ރައީސް އަދި އަޅުގަނޑުމެންގެ ގައުމީ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑުމެންގެ މި އަޑު އައްސަވަމުން ބައްލަވަމުން ގެންދަވާ ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ އަދި އިންޓަރނެޓުގެ ޒަރީއާއިން ވެސް ދުނިޔޭގެ ހުރިހާ ސަރަހައްދަކުން އަޅުގަނޑުމެންގެ ބައްލަވަމުން މި ހިދުމަތްތައް މި އަޅުގަނޑުމެންގެ މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޗެއާ ރޭގަ ޗެއާ ކުރެއްވި ކަމަކުން އަނބިން އަނބިންގެ ގޮތް ދޫކޮށްލާފި، އަނބިންނަށް ނުވެ ހިނގައްޖެ، ފިރިން ފިރިންނަށް ނުވެ ހިނގައްޖެ، ދަރިން ދަރިންނަށް ނުވެ ހިނގައްޖެ. ޕީއެންސީގެ 40އަކަށް މެމްބަރުން ރޭގަ ހުވައެއްކޮށްފި އަޅުގަނޑުމެންގެ ޖަލްސާ ކުރިއަށް ގެންދިޔައިރުގަ ޗެއާޕާސަން އެ މެސެޖު އިއްވި ފަހުން އެކަމުގެ ސަބަބުން. އެމީހުންގެ އަނތްބަކު ނުހުންނާނެޔޭ އެ މެސެޖު ޗެއާއަށް ފޮނުވިކަމަށް ވަނީވިއްޔަކާއި، އެމީހުންގެ ހަލާލު ދަރިޔަކު ނުހުންނާނެޔޭ ޗެއާއަށް އެ މެސެޖު ރައްދުކޮށްދިން ކަމަށް ވަނީވިއްޔާ. އެވަރުގެ މަތިވެރި ހުވައެއް ގައުމުގަ ހުރި އެންމެ މޮޅު މީހާ ކައިރީގަ، އެންމެ މޮޅު މީހާ ކުރިމައްޗަށް ލައިގެން އެބޭފުޅުން ހުވާކުރީ، އާދެ، މި ޕްރޮފެސަރެއްގެ ކުރިމަތީގަ ތިބެގެން. ދެން ވިސްނަވާ އަޅުގަނޑުމެންގެ ގައުމުގެ ހާލަތު. މި ދެންނެވީ އަޅުގަނޑުމެންގެ ގައުމު ކުރިއަށް ގެންދިޔުމަށްޓަކާ ހަދަންޖެހޭ ގާނޫނުތައް ހަދާ، އެކަން ތަންފީޒު ކުރެވޭނެ ގޮތްތައް ބަލާ، އެ ކަމުގަ ހުރިހާ ކަމެއްގަ ހަވާލުވެގެން ތިއްބެވި ބޭފުޅުންގެ ހާލަތު ހުރި ގޮތް، އަޅުވެތިކަން ހުރި ވަރު. ކިތަންމެ ހުވައެއް ކުރިޔަސް ވެސް ހަގީގަތެއް އޮޅުވައި ނުލެވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޕީއެންސީގެ ހުރިހާ މެމްބަރުންނަށް މެސެޖަކުން ދަންނަވާފަ އޮތީ، އެ މެސެޖު އަޅުގަނޑަށް ވެސް ހަމަ އެބަ ދެއްވާފަ. އަޅުގަނޑު ނޫޅެން ސިއްރު ކުރާކަށް. ޕީއެންސީގެ މެމްބަރުންނަށް އެބައޮތް އެ މެސެޖު ރައްދު ކޮށްފަ، އަޅުގަނޑަކަށް އެ ކޮންމެހެން ފޮނުވި. އަޅުގަނޑުމެން ނައިފަރު ދާއިރާގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެ މެސެޖު އައިއްސަ. ކޮންމެހެން ސިއްރަކުންނެއް އެ ވާހަކައެއް ދައްކާކަށް ނުވެއްޖެހޭނެ. އެހެރީ ހުރިހާ ޕްރޮޖެކްޓެއް ހުއްޓާލާފަ. ދެން މިކަމަކު ނޭނގޭ ކަމެއް ނުވެއްނެ. ރައްޔިތުންނަށް ހުރިހާ ކަމެއް އެނގޭ. ދައުލަތުގެ މާލީ ހާލަތު ދަށްވުމުގެ ސަބަބުން ރަށްރަށުގަ ކުރަން ހުރި ޕްރޮޖެކްޓުގެ ވާހަކަތައް މި ދަނޑިވަޅުގަ މަޖިލިސް ތެރޭގަޔާ މަޖިލީހުން ބޭރުގަ ނުދެއްކުމަށް މަޖިލިސް މެމްބަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ އެ މެސެޖު ނުކުރާ ކަމަކަށް ނުވާނެ. އެއީ ކޮށްފަ އޮތް މެސެޖެއް. ދެން އެކަމާ އަދި ރުޅި އަޔަސް، ހިތްނުތަނަވަސް ވިޔަސް، އަދި ކޯފާ ވިޔަސް، އެކަމަކާ ކުރާނެ ކަމެއް ނޯންނާނެ. އެކަން އޮތީ ނިމިގެން ގޮއްސަ، ޕްރޮޖެކްޓްތަކެއް ނުހިނގާ ހުއްޓެފަ ހުރީ. އެކަމަކު އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރަށް އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މަޖިލީހުގެ ޖަލްސާ އޮންނަ ކޮންމެ ދުވަހަކު ދައްކަވާ ދެއްވާށޭ. އަޅުގަނޑުމެންގެ ހުރިހާ ދާއިރާޔަކުންނެއް އަޅުގަނޑުމެންނަކަށް އެމްޕީންނެއް ލިބިފައެއް ނެތް. އަޅުގަނޑުމެންގެ 12 އެމްޕީ މުޅި ރާއްޖޭގަ ހުރި 93 ދާއިރާ ކަވަރ ކޮށްދެއްވާށޭ. 93 ދާއިރާގަ ހުއްޓެފާ ހުރި މަސައްކަތްތަކުގެ ވާހަކަ ދައްކަވާށޭ. ކޮންމެ ދުވަހަކުވެސް ދައްކަވާށޭ. އަޅުގަނޑު މި ދަންނަވަނީ ނައިފަރުގެ ބިން ހިއްކުން ހުއްޓާލާފައޭ އޮތީ. ނައިފަރުގެ މަގު ހެދުން ހުއްޓާލާފައޭ އޮތީ. މީގެ ދެ މަހެއް ދޮޅު މަހެއްވަރު ކުރީގަ 1.2 މެގަވޮޓުގެ ޖަނަރޭޓަރެއް ގެންގޮސްގެން ވަރަށް ބާރަށް އަތްޖަހާފަ އެ ވާހަކަ ދެއްކި. ނައިފަރަށް 1.2 މެގަވޮޓުގެ ޖަނަރޭޓަރެއް 2024 ވަނަ އަހަރުގެ ޖޫންގެ ކުރިން ގެންނާނެ ވާހަކަ އޮންނާނީ ރިޔާސީ އިންތިހާބު ތެރޭގަ އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާފަ އެކަން އިއުލާނު ކޮށްފަ. އޭރުގެ ކަރަންޓު ހާލަތު ރަނގަޅު ކުރަން. މީ އެއްދުވަހަކުންނެއް ބޯޓަކަށް ލައިގެން ގެނެސް ނައިފަރު ބަނދަރަކަށް ކޮށްލެވޭނެ ކަންތައްތަކެއް ނޫން މީއެއް. 6 މަސް ދުވަހު ތެރޭގަ ޖަނަރޭޓަރެއް އެތަނަށް ނައިފަރަށް ލެވުނީމާ ވަރަށް ބާރަށް އަތްޖަހާފަ ވަރަށް ފޯރީގައި ވާހަކަ ދައްކާލި. އަޅުގަނޑު ދެން ރޭގަ ދެއްކި ވާހަކައެއްގަ، ދެއްކި ވާހަކަޔަކާ ގުޅޭގޮތުން މުޅި ސޯޝަލް މީޑިއާގަ އަޅުގަނޑަށް ހޫނު އަރުވާލާފަ، ފޮނު އަރުވާލާފަ މިހާރު އޮތީ. އެކަމަކު ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ފިޝަރީޒް މިނިސްޓަރަކީ އަޅުގަނޑުގެ ވެސް ވަރަށް ކައިރި އަހެއް. އަޅުގަނޑުމެން ގޭތެރޭގަ އުޅުއްވި ބޭފުޅެއް. އަޅުގަނޑުގެ ވާހަކަޔަކީ މީ އަނބިކަނބަލުންގެ ގޭގަ އުޅުއްވައިގެން އެގޭގަ ކައިގެން ބޮއެގެން ނިދައިގެން އުޅުއްވި ބޭފުޅެއް. އަޅުގަނޑަކަށް ދުރު ބޭފުޅެއް ނޫން. އަޅުގަނޑު އެ ބޭފުޅާގެ ޒާތަކަށްވެސް އަދި އާއިލާގެ ބޭފުޅަކަށްވެސް އެއްވެސް ހުތުރު ބަހެއް ނުބުނާނަން. ނުވެސް ބުނަން. އަޅުގަނޑު ދެއްކީ ސިޔާސީ ވާހަކައެއް. އެ ބޭފުޅާ ހުންނެވީ ސިޔާސީ ވަޒީފާއެއްގަ. އަޅުގަނޑު މިދަންނަވަނީ ނައިފަރު ރައްޔިތުން އެތިބީ އެބޭފުޅާ މަސްވެރިންނަށް ދިން ލަގާގެ ވާހަކަ ދައްކަން ލަދުންނޭ. އެއީ ނައިފަރު ރައްޔިތެއްގެ ވާހަކަ ދައްކަން ނައިފަރު ރައްޔިތުން ތިބޭނީ ލަދުން ދެރަވެފަ އެކަމަށް. މީ އެކަމުގެ ހަގީގަތް އޮތް ގޮތް. އަޅުގަނޑު ދެން ދެންނެވީ އެބޭފުޅާގެ ބައްޕަޔަކީ ވެސް ނައިފަރުގެ މަޝްހޫރު ކިޔޮޅެއް. އެބޭފުޅާ ބައްޕަ ވެސް މަގުމައްޗަށް ނުކުމެފަ ދައްކަނީއޭ މިގޮތަށް. ދަރިފުޅާއޭ، ކިހިނެއްހޭ ތި ހަދަނީ؟ ކޯންޗެއްހޭ ތި ހަދަނީ؟ ދަރިފުޅު ތިހިރީ މިހާރު ފިޝަރީޒް މިނިސްޓަރު ކަމުގައްޔޭ. މަސްވެރިން މިތިބެ އަނދަގޮނޑި ޖެހިގެން ނިކަމެތިވެގެން ބިކަވެގެން މިހިރަ ދަނީއޭ. އަޅުގަނޑަށް އިއްޔެ މި ރޭގަ ވެސް ޖަލްސާ ނިންމައިގެން އައިފަހުން ވެސް ހަމަ ގުޅާފަ ދެންނެވި ނައިފަރުގެ ދެތިން ހަތަރު މަސްވެރިން. މިއަދު މާލޭ މަގުމަތިން އަޅުގަނޑަށް ނައިފަރުގެ މަޝްހޫރު ދެ ކެޔޮޅުން ދިމާވެގެން ވެސް އަޅުގަނޑު ކައިރީގަ ދެންނެވި. މިހާރު ވެސް ތިމަންނާމެންނަށް މިދިޔަ 2 މަސް ދުވަހު ތެރޭގަ ފެލިވަރަށް ކިރުވާފަ ހުރި މަހަކަށް އެއްވެސް ލާރިއެއް ނުލިބޭ އަދިއެއް. ބައިވަރުތަކެއް ވެސް ނޫން. އެހެންނަމަވެސް، 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދެއްވާނެ ކަމަށް ވައުދުވެގެން އައި ވެރިކަމެއް ބޭފުޅުން މި. އޭގެ ފަހުން މަހުގެ އަގު 14 ރުފިޔާއަށް 16 ރުފިޔާ ވައްޓާލާފަ ކޮންމެ 2 ހަފްތާޔަކުން އެއްފަހަރު ފައިސާ ދެއްވާނެ ކަމަށް ވެސް ވިދާޅުވި. އެވަރު ވެސް ނުވެ. އެވަރު ވެސް ނުވެގެން މި ދަނީ. ދެން އެ ވާހަކަ ދެއްކީމާ ދައްކާ މީހަކު ގޯސްވެގެން މިއުޅެނީ. ދެން ހުންނެވީ އަޅުގަނޑުމެންގެ އެމްޕީއެއް. ނައިފަރަކީ ފެށުނީއްސުރެ ފަށައިގެން ވެސް އަޅުގަނޑުމެންގެ އެމްޑީޕީއާ ދެކޮޅުގެ ފިކުރުގެ ބައެއް. އެ ފިކުރުގެ ތެރެއިން މިފަހަރު ވެސް ޕީއެންސީން ތިން ހަތަރު ބޭފުޅުން ނިކުންނެވި، ޕީއެންސީގެ އަސްލު ކެނޑިޑޭޓަކާ، ޕީއެންސީ ކެނޑިޑޭޓަކާ، ރައީސް މުއިއްޒު ނެރުން ކެނޑިޑޭޓަކާ، އެމްޕީ ޝިޔާމު އޭރުގެ މިނިސްޓަރު ޝިޔާމު ނެރުން ކެނޑިޑޭޓަކާ އެކު ހަތަރު ފަސް ބޭފުޅުން ނެރުނު. ނައިފަރުގަ ހުރި ޕްރޮޖެކްޓްތައްގެ ވާހަކަ މަޖިލިސް އިންތިހާބުގެ ދުވަސްވަރު ދިޔާމަ، ކެމްޕޭނަށް ދިޔާމަ، އޭގެ ތެރެއިން އެއްބޭފުޅަކު މިހާރު ހޮވިފަ ހުންނެވި ބޭފުޅާ އަހާލީމަ ވިދާޅުވީ، ތިބޭފުޅާއަކީ ތިމަންނާގެ ކެނޑިޑޭޓެއް ނޫނޭ. އެހެމަ ތިބޭފުޅާ މި އަޅުގަނޑުމެންނާ އެކުގަ މަސައްކަތް ކުރަން އަޅުގަނޑުމެންގެ ޕީއެންސީ ކެނޑިޑޭޓާ އެއްކޮށް މަސައްކަތް ކުރައްވާށޭ. އެހެން ނޫނިއްޔަކާ އަޅުގަނޑުމެންނަކަށް ތި ޕްރޮޖެކްޓެއް ނުހިންގޭނެ. އަޅުގަނޑުމެންގެ ބަދުނަސީބު ކަންނޭނގެ އެއީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަކަށް ޕީއެންސީ ކެނޑިޑޭޓެއް ނޫން ނައިފަރަކުން ނެގުނީއެއް. ނެގުނީ އަމިއްލަ ކެނޑިޑޭޓެއް. އެކަމުގެ ރުޅި މިހާރު ނައިފަރަށް ބާލަނީ. ބާލައިގެން މިހާރު މި ދަންނަވަނީ ކޮންމެ ފަހަރަކުވެސް ޕީއެންސީގެ ކެނޑިޑޭޓެއް ނޫނޭ ނައިފަރަކުން ހޮވިފަ ހުރީއޭ. އެބޭފުޅާޔާ ދޭތެރޭގަ ޝައްކު ކުރަމުން ދަނީ. އެކަމަކު އިންތިހާބުވި ދުވަހު ނޫން އަނެއް ދުވަހު ގޮސް ޕީއެންސީއަށް ސޮއެކުރި. އެކަމަކު އެއީ ފެށުނީއްސުރެން ފަށައިގެން ވެސް ރައީސް ޔާމީނަށް އިޚްލާޞްތެރި ވަފާތެރި ބޭފުޅަކަށްވާތީ އެ ޝައްކުމަތީ ހުންނަނީ. އެ ޝައްކުމަތީ ހުރެގެން ނައިފަރު ޕްރޮޖެކްޓްތަކެއްގެ ވާހަކަ ދައްކަން ވެގެން ރައީސް އޮފީހަށް ދިޔަ ދުވަހަކު އިހަށް ފޮޅާލި. ފޮޅާލާފަ މުލިއާގެއިން އެދެއްވާ 50,000 ރުފިޔާ ވެސް ފުރަތަމަ މަހަކު ނުދެއްވާ. މީ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން އިނގޭތޯ. އެ ބޭފުޅާ އަމިއްލަޔަށް އެ ބޭފުޅާ ދައްކާ ވާހަކަ ތިމަންނާޔަކަށް ފުރަތަމަ މަހަކު 50,000 ރުފިޔާ ވެސް ނުދެއްވައޭ. އެހެން ނަމަވެސް މި ޕްރޮޖެކްޓުގެ ވާހަކަތައް ނޫނިއްޔާ ރަށުގަ ހުރި ނުކުރެވި ހުރި ކަންތައްތަކުގެ ވާހަކަ ނުދައްކަން އަޅުގަނޑު ވެސް އެއްބަސް ވީމާ މިހާރު އަޅުގަނޑަށް ވެސް ލިބެޔޭ. މިހާރު އަޅުގަނޑަށް ވެސް ލިބެޔޭ. އަޅުގަނޑެއް ނޫން މި ވާހަކަ ދެއްކީ. އެބޭފުޅާ ދައްކަނީ ނައިފަރުގަ ހޮޓާތަކުގައްޔާ ކެފޭ ރެސްޓޯރެންޓްތަކުގެ ތެރޭގަ. އެބޭފުޅާ ކިތަންމެ ބައެއް ކައިރީގަ ދައްކަނީ. އަޅުގަނޑުމެން އަތުގަ އެ އަޑު ވެސް އެބަހުރި ރިކޯޑުކޮށްފަ ފޮނުވާފަ. ތިމަންނާއަށް ވެސް މިހާރު ލިބޭ ކޮންމެ މަހަކު ވެސް މުލިއާގެއަކުން ނޫން ދަންނަވަނީ. މީ ދިމްޔާތުން ދެއްވާ ވާހަކަ ވިދާޅުވީ އިނގޭތޯ. ދިމްޔާތުން ދެއްވާ 50,000 ރުފިޔާ ތިމަންނާ ކޮންމެ މަހަކު ވެސް މިހާރު ލިބެޔޭ. 2 މަސް ދުވަސް ވެއްޖެ ލިބޭތާ. ފުރަތަމަ މަހަކު ނުލިބޭ ވިދާޅުވީ. މީ މިއަދު ގައުމުގެ ހާލަތު އޮތްގޮތް. މިވަރަށް މި މަޖިލީހުން 82,000 ރުފިޔާ ލިބޭ، އިތުރަށް ދިމްޔާތުން 50,000 ރުފިޔާ ދެއްވާއިރުގަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑުމެންގެ ހޮވި ބޭފުޅާޔަށް މަޖިލީހުގަ ބަހެއް ވިދާޅުވާން ނޭނގޭ ހާލުގަ އަދި ކުރާނެ ކަމެއްވެސް ނޭނގޭނެ. ކީއްހޭ ވާނީ ކުޑަދޮރުގަ ގޮސް އެނިލަން ނިމަސް. މިދިޔަ މަހުވެސް މަޖިލީހުގެ ހާޒިރީގެ އެންމެ ފުލުގެ ދެވަނަޔަށް. އެންމެ ފުލުގެ ދެވަނަޔަށް. އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަ އެކަން ވެސް ވާނީ ގޯސް. އެކަން ވެސް ވާނީ ގޯސް. އެކަމަކު ހަގީގަތް ގަބޫލު ކުރަން ޖެހޭނެ. މީ ހަގީގަތަކީ. ނައިފަރު އޮތީ މިފަދަ ނިކަމެތި ހާލެއްގަ. ކޮންމެ ކަމެއްގަ ވެސް. އަޅުގަނޑުމެންނަށް ފެށުނީއްސުރެން ވެސް މި އަންނަނީ އަޅުގަނޑުމެން އެމްޑީޕީއާ ދެކޮޅުގެ ދެކޮޅު ބަޔަކު ސަރުކާރު ތެރޭ، ސަރުކާރާ ގުޅިގެން މި ކަންތައްތައް ކުރިއަށް ގެންދަން ވެގެން މި ތިބެނީ. ތިބޭ އިރުގަ އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއްގަވެސް ބާކީވެގެން ހުރިހާ ކަމެއް ފަހަތަށް ފަނުފުލަށް ގޮސް ގެއްލިގެން މި ދަނީ. އަޅުގަނޑުމެން އެމްޑީޕީއަކީ ފެށުނީއްސުރެން ފަށައިގެން ވެސް ރައްޔިތުންގެ ތަރައްގީއަށް، ރައްޔިތުންގެ ވިސްނުމާ އެއްގޮތަށް މަސައްކަތް ކުރަމުންދާ ޕާޓީއެއް. ތަފާތު ކުރުމެއް ނޯންނާނެ. އަޅުގަނޑުމެން އެމްޑީޕީގެ ސަރުކާރު އޮތް އިރުގަ ނައިފަރުގެ މެޖޯރިޓީއާ އެކު އޮތީ ޕީޕީއެމްގެ ކައުންސިލެއް. އެއްވެސް ކަމެއް އެބޭފުޅުންނަށް ދަތި ނުވާނެހެން ހުރިހާ ކަމެއް ފުރިހަމަޔަށް އެބޭފުޅުންނަށް ކޮށްދެއްވި. އެންމެ ފުރަތަމަ އެބޭފުޅުން ވިދާޅުވީ ނައިފަރު ކައުންސިލްގެ އިދާރާގެ ހާލަތު. ރާއްޖޭގަ އެންމެ ފެންވަރު ރަނގަޅުކޮށް މިވަގުތަށް އެޅިފަ ހުރި ކައުންސިލް އިދާރާ ހުންނާނީ އެމްޑީޕީ ސަރުކާރުން އަޅާދީފަ ނައިފަރުގަ. އެކަމަކު ޕީޕީއެމްގެ މެޖޯރިޓީ، 100% މެޖޯރިޓީ ކައުންސިލެއް އޮންނާނީ. އެކަމަކު އެއީ އެމްޑީޕީން ކޮށްދެއްވި ކަމަކަށް ވާތީވެ، އެ އިމާރާތުގެ ބޭނުން ނުކޮށް، މިހާ ދުވަސް ވާންދެން ހުރެފަ، މި ސަރުކާރު އައިމާ، މި ސަރުކާރުން ކޮށްދިން ކަމެއް ގޮތުގަ ދައްކަން ވެގެން މި ސަރުކާރުން އައި ފަހުން އެތަން ހުޅުވައިގެން ބޭނުން ކުރަމުން އެދިޔައީ. އެހެން ނަމަވެސް، އިމާރާތް ހުޅުވާ، އިމާރާތުގެ ބޭނުންވާނެ، ނިންމާފަ އިމާރާތަށް ބޭނުންވާނެ ހުރިހާ ފަރުނީޗަރަކާ އެއްކޮށް އެތަން ނިންމަދީފަ ހުންނާނީ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންގެ ކަންތައްތައް ހުރި ގޮތަކީ، މި ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނެވި ބޭފުޅަކީ، ޗެއާ، މީ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މީ މާލޭގެ އެންމެ ކާރޫބާރޫ ބޮޑު މަގުގަ ދެކޮޅުގަ ދެ ޖަގަހައެއް ހަދާ ތިބެގެން އެއްބޭފުޅަކު އަނެއް ބޭފުޅަކު އެބޭފުޅުންގެ އޮރިޔާން އައުރަ ނިވާ ކުރާތަން. ނުވެގެން އުޅޭތަން. އެކަކު އަނެކަކަށް ވަގަށް ގޮވާތަން. އެކަކު ކުރި ކަންތަކުގެ ވާހަކަ އަނެކަކު ގޮވާތަން. އަޅުގަނޑުމެން އޭރު ދެއްކި ވާހަކަތައް މިއަދު އެބޭފުޅުން އެ ދައްކަވަނީ. އަޅުގަނޑުމެންނަށް ދެން ނުޖެހޭނެ މިހާރު އިދިކޮޅަކަށް މަސައްކަތެއް ކުރާކަށް. އިދިކޮޅަށް އެބޭފުޅުން ނުކުމެގެން އެބޭފުޅުން މަސައްކަތް ކުރާނީ. އަޅުގަނޑުމެން ގައުމުގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ކުރީމަ ނިމުނީ. އަޅުގަނޑުމެން މިތިބީ މި ގައުމު ހަމަމަގަށް އެޅުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ ކަމެއް ކުރަން ތައްޔާރަށް. އަޅުގަނޑުމެން މަގުމައްޗަށް ނުކުންނަން ޖެހިއްޖިއްޔާ މަގުމައްޗަށް ވެސް ނިކުންނާނެ. އަޅުގަނޑުމެން މަގުމަތީގެ ހަރަކާތަކަށް ވަރަށް ފައްކާވާނެ. ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެން މަގުމަތީ ހަރަކާތްތައް ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން އެފަދަ ދުވަހަކަށް މިހާރު މި އިންތިޒާމް ކުރަމުންދަނީ. އަޅުގަނޑުމެން މިތިބީ ހަމަ އެންމެ ކަމަކަށް، ހަމަ ޗެއާގެ އެންމެ އޯޑަރަކަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ނުކުމެގެން މަގުމަތީ ހަރަކާތްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، ކޮންމެ ވީކެންޑެއްގަ ބުރާސްފަތި ދުވަހުގެ ރޭގަ ޕާޓީ ފަރާތުން ނެރޭ ހަބަރު ސިޓީ މިރޭގަ ވެސް މިހާރު ވަނީ ނިކުމެފަ. ޕާޓީ ހަރުގެއިން ލިބޭނެ. ހެނދުނު ބްރެކްފާސްޓުގަ އާއިލާ އެއްކޮށް ކިޔާލަން ހަމަ ރަނގަޅު ލުއި ހަބަރުތަކާއެކީގަ ނެރޭ ހަބަރު ސިޓީއެއް މީ. ހުރިހާ ބޭފުޅުން ވެސް ހަބަރު ސިޓީ ހިއްޕަވައިގެން ގެޔަށް ވަޑައިގަތުމަކީ އަޅުގަނޑުމެން އެދޭ ގޮތެއް. އަދި މިފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ޕީޖީ ލީޑަރު އިބްރާހިމް ނާޒިލް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ އުއްމަތުގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އެމްޑީޕީގެ ހިތްވަރުގަދަ ޗެއާޕާސަން އަލްއުސްތާޛު ފައްޔާޒް އިސްމާއިލް، އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ޗެއާ، އަޅުގަނޑުމެންގެ މާލެ ސިޓީގެ މޭޔަރ، އަޅުގަނޑުމެންގެ މަޖިލިސް މެމްބަރުން، އަޅުގަނޑުމެންގެ ގައުމީ މަޖިލިސް މެމްބަރުން، މި ޖަލްސާ ދުރާ ގާތުން އައްސަވަމުން ގެންދަވާ އެމްޑީޕީގެ ހިތްވަރުގަދަ މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ހިތަށް އަރާ، އަޅުގަނޑާ ވަރަށް އެބަ މަތިކުރެވޭ ކަންތައްތައް ކުރަން ވެސް ޖެހޭ ހަގީގަތުގަ. ކުރަން ވެސް ޖެހޭ. އެހެންވެ، އަޅުގަނޑު ފަށައިގަންނާނަން ވާވާ ދެންމެ ނިންމާލި ހިސާބުން. އަޅުގަނޑުމެން 12 މެމްބަރުން، ރަނގަޅު ވާހަކަފުޅެއް. 12 މެމްބަރުން. އަޅުގަނޑުމެންގެ 12 މެމްބަރުންނަކީ އެންމެ 12 ދާއިރާ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިރޭ ތި ހުރިހާ ގައުމީ މަޖިލިސް މެމްބަރުންނަށް މި އަރިހުން މި އެދެނީ، އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެސްދެއްވާށޭ، ތި ބޭފުޅުން ދާއިރާގަ ހުރި ކަންތައްތަކުގެ ވާހަކަ ކޮންމެ ހަފްތާޔަކު ވެސް އާދީއްތަ ދުވަހުގެ ރޭ އަށްގަޑި ބައިގެ ކުރިން. އަށްގަޑި ބައިގެ ކުރިން. އެހެން މި ދެންނެވީ ކޮންމެ ސަންޑޭ ނައިޓަކު އަށްގަޑި ބައިގަ އަޅުގަނޑުމެން ޕީޖީ މީޓިން އެބަ ބާއްވަން. ޕީޖީ މީޓިންއަށް ދިއުމުގެ ކުރީގަ އެ މައުލޫމާތު ލިބިއްޖެއްޔާމު، ކުރިއަށް އޮތް ހަފްތާގެ މަޖިލީސް ތެރޭގަ ކަންތައް ކުރިއަށް ގެންދާނެ ގޮތް އަޅުގަނޑުމެންނަށް ބައްޓަން ކޮށްލެވޭނެ. ފަސޭހަވާނެ. އެހެންވެ މި ދެންނެވީ. އަޅުގަނޑު މި ވާހަކަ އަލަކަށް ނޫން. އަޅުގަނޑުމެން، އަޅުގަނޑު ޗެއާޕާސަން އަރިހު މި އައްޑޫ ފޯއްމުލައް ގާފްއަލިފް ގާފްދާލަށް މި ކުރި ދަތުރުގަ އަޅުގަނޑު ދަންނަވައިފިން އެ ދާއިރާތަކުގެ ކައުންސިލް މެމްބަރުން އަރިހުން ވެސް އަޅުގަނޑާ ހިސާބަށް އެ މައުލޫމާތު ފޯރުކޮށްދެއްވާށޭ. އަޅުގަނޑުމެން އެކަން ކުރާނަން، އަޅުގަނޑުމެން އެކަން ކުރާކަށް ފަހެއް ނުޖެހޭ. ނުޖެހޭނެ، އެކަން ކޮށްދޭނަން. އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނެ ވަރަށް ގިނަ ގޮތްގޮތް އެބައި. ދެންމެވެސް ވާވާ ވިދާޅުވި، އަދި އޭގެ ކުރީގަވެސް އެހެން މެމްބަރަކުވެސް ވިދާޅުވެއްޖެ، ނޫނު ކެނދިކުޅުދޫ މެމްބަރުވެސް ވިދާޅުވެއްޖެ. އަޅުގަނޑުމެން މިނިސްޓަރުންނާ ސުވާލު ކުރަން އެ ސުވާލު ފޮނުވީމަ، މިނިސްޓަރު ވަޑައިގަތީމަ، ޕީއެންސީ މެމްބަރުން ދެނެއް ސުވާލެއް ނުކުރާނެ ވާހަކަތޯ ތިބޭފުޅުން ތި ވިދާޅުވަނީ؟ ނުކެރޭނެތޯ ސުވާލު ކުރާކަށް، ޕްރޮޖެކްޓް ވާހަކަ ދައްކާކަށް ނުކެރޭނެތޯއޭ ތި ވިދާޅުވަނީ؟ އޭތޯ އެ ކުރި ހުވަޔަކީ؟ އެ ހުވާ އެ ކުރީ. ވަރަށް ރަނގަޅު، އަޅުގަނޑުމެންނަށް ފުރުސަތު ލިބުނީ ނޫންތޯ؟ ކޮންމެ ފަހަރަކު އެ ގެންނަ ބައިގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ހިތު ހުރި ވަރަކަށް ސުވާލު ކުރަން ފުރުސަތު ލިބުނީ. އެހެންވީމާ، ތިބޭފުޅުން ގެނެސްދެއްވާ، ތިބޭފުޅުން ދާއިރާގަ ހުރި މައްސަލަތައް އަޅުގަނޑުމެން އެ ސުވާލު ކުރާނީ، އަޅުގަނޑުމެން ކުރާނީ. ދިވެހި ރައްޔިތުންގެ ހައްގުގަ އެކަން ކުރަން އަޅުގަނޑުމެން ފަހެއް ނުޖެހޭނެ. އެކަން ކުރުމުގަ ދެމިތިބޭނަން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނެއް ބޭނުމެއް ނޫން ތި ބުނާ 50,000 ރުފިޔާއެއް. މި ހުންނެވި ޗެއާޕާސަން 19 ވަނަ މަޖިލީހުގަ އެންމެ ބައި ރުފިޔާއެއް ވެސް އަޅުގަނޑަށް ދިންތޯ ސުވާލު ކުރައްވާ. އެންމެ ބައި ރުފިޔާއެއް ވެސް. ނޫން، އެންމެ ލޯލާރިއެއް ވެސް. ނޯންނާނެ ޕާޓީއަކުން ދީފަ. އަޅުގަނޑުމެން ޕާޓީއަކީ އެގޮތަށް ލާރި ދީގެން މެމްބަރުން ހިންގާ ޕާޓީއެއް ނޫން. މެމްބަރުން ލައްވާ ކަންތައް ކުރުވާ ޕާޓީއެއް ނޫން. ހުވައެއް ނުކުރަން، އިތުރު ހުވައެއް ނުކުރަން، ކުރާކަށް ނުވެސް ޖެހޭނެ، ނުވެސް ޖެހޭނެ، ނުވެސް ކުރާނަން، ނުވެސް ކުރާނަން. މިބުނީ ނުކުރާނަމޭ. އަހަރުން ކުރާކަށް ނުޖެހޭނެ، އަހަރުމެން މެމްބަރުން ކުރާކަށް ނުޖެހޭނެ. އަދި އެބައޮތް އެހެން ވާހަކައެއް. ގަރަދިޔާ ހަރުގެޔާ ފްރަންޓް އޮފީހާ ވަރަށް ގިނަ ވާހަކަތައް ތިލަވަމުން އެބަ އާދޭ. އަދި އެކަމަކު އެގޭ ގެންގުޅުނު އެއްކަލަ ބަންގްލަދޭޝް ކުއްޖާގެ ވާހަކައެއް ނުދައްކައެއްނު. އެ ވާހަކަ އަޑު އަހާލަން ވަރަށް ބޭނުން. އޭގެ ހަގީގަތް ވެސް އެނގޭނެ. މަޖްލިސް އިއްޒަތްތެރި ރައީސަށް ވަރަށް ސާފުކޮށް އެނގޭނެ. އަޅުގަނޑު ވަރަށް އަޑު އަހާ ހިތުން މި ހުންނަނީ. އަޅުގަނޑު ހީވަނީ ކުރިއަށް މިއޮތް ހަފްތާގެ އެ ވާހަކަ ވެސް އަޑު އިވޭނެހެން. އެ ވާހަކަ އަޑު އަހާލަން ޖެހޭނެ. ރައްޔިތުން އެވެސް ހާމަވާން ޖެހޭނެ. އެއްކަލަ ތިޖޫރީގަ ނޫނީ އެކައުންޓުގަ ނެތް ލާރި ލިބުނު ގޮތުގެ ވާހަކަ ވެސް ދައްކައިފި. އެހެންވެ ހަގީގަތަކީ މި ހުރިހާ ވާހަކައެއް އަންނާނެ. އެނގޭނެ، ސާފުވާނެ. ކާކުތޯ ކޮންތާން ހުރީ، ކީއްތޯ ކުރީ، މިދިޔަ 5 އަހަރު ނޫނީ އޭގެ ކުރީގެ އެބޭފުޅުންގެ 5 އަހަރުގެ ވެރިކަމުގެ ކުރި ކަންތައްތައް ވަރަށް ސާފުވާނެ. ގެޔަށް ވަދެއްޖެޔާ ކުރާ ކަންތައް އެނގޭނެ. އޮފީހަށް ގޮސްފިއްޔާ ކުރި ކަންތައް އެނގޭނެ. ދެން ކުރި ކަންތައް ވެސް ވަރަށް ސާފުކޮށް އެނގޭނެ. އެއްކަލަ މާފަންނު ކޮޅުގަ ހުރި ޖަގަހައެއް ކުރި ކަންތައް ވެސް އެނގޭނެ. މުލިއާގެ ތެރޭ ކުރި ކަންތައް ވެސް އެނގޭނެ. ޕެނެޑޯލް ބަންދު ކުރި ވާހަކަ ވެސް އެނގޭނެ. ދެން ކޮން ވާހަކައެއް ނޭނގެނީ؟ ހުރިހާ ވާހަކަ ވެސް އެނގޭނެ. މަޑުމަޑުން މި އަންނަނީ. ވަރަށް ސާފު. ނައިބް ރައީސް ވެސް އެބަ ވާހަކަ ދައްކަވާ، އެހެން ނޫންތޯ؟ މަޖްލިސް ރައީސް ވެސް އެބަ ވާހަކަ ދައްކަވާ. އެހެންވެ މި ވާހަކަތައް ސާފުވާނެ ވަރަށް. އަދި މިހާރުގެ ވެސް އެބަ ތިއްބެވި. 18 ވަނަ މަޖިލީހުގަ އޭރު ތިއްބެވި ވަރަށް އަރިސް ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އެ ބޭފުޅުން ވެސް ޕޯޑިއަމުން ފެންނާނެ އަދި. އޭރު ވެސް އަދި އިތުރަށް ސާފުވާނެ. އަޅުގަނޑުމެން ވަރަށް އުފާވޭ މި ވާހަކަތައް އަޅުގަނޑުމެންނާ ހިސާބަށް ސާފުވެގެން އަންނާތީ. އަޅުގަނޑު މިހެން މި ދަންނަވާލަން ޖެހުނީ އޭރު ވަރަށް މައުސޫމު ބޭފުޅެއް، އިއްޔެރޭގަ ބޮޑު ވަގެއް. ދެން ޖެހިގެން އަންނަ ރޭ ވާނެ ހިސާބެއް އެނގޭނީ އެޔާ ހިސާބަށް އާދެވުނީމަ. އެހެންވެ އެ ވާހަކަ މި ދަންނަވާލީ. އަޅުގަނޑު ހަމަ މީގެ ދެ ހަފްތާވަރު ކުރިން އަޅުގަނޑުމެން އައްޑޫ ސިޓީ ފޯމުލައް ގާފްއަލިފް ގާފްދާލަށް ޗެއާޕާސަން ކުރެއްވި ދަތުރުފުޅުގަ އެ ކަންތައް ވެގެން ދިޔަ ގޮތް އަޅުގަނޑު ކުޑަކޮށް ތަފްސީލުކޮށް ކިޔާދޭން ހަމަ ބޭނުން ތިބޭފުޅުން. އަޅުގަނޑަށް އޭގެ ފަހުން އަދި މި ޕޯޑިއަމާ ހިސާބަކަށް ނާދެވޭ. އަޅުގަނޑުމެން އައްޑޫ ސިޓީއަށް ކުރި ދަތުރުގަ އަޅުގަނޑުމެންނަށް ފެނުނު އަޅުގަނޑުމެންގެ މެމްބަރުން، އަޅުގަނޑުމެންގެ ވަރަށް ދުވަސްވީ އެމްޑީޕީގެ ވަރަށް ހަރު ބޭފުޅުން ތަންކޮޅެއް ދުރުން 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 އައިސް އަޅުގަނޑުމެންނާ ސަލާން ކުރި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނުނު. އެ ސަލާން ކުރި ގަޑީގަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ޕްރެޒެންޓޭޝަނާ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތްތަކާ ޕާޓީ ކުރިއަށް ހިންގަން ބޭނުންވާ ގޮތް އެބޭފުޅުންނަށް ސާފު ހިސާބުން އެބޭފުޅުން ތިބީ އަޅުގަނޑުމެންގެ ކޮނޑަށް އަތްވައްޓާލައި. އެހާވެސް ކައިރީގަ ތިއްބެވި. ރަށްރަށަށް ދިޔަ ގަޑީގަ ސަލާން ކޮށްލަން ސަފަށް ނާރާ ތިބި ބޭފުޅުން ފަހުން އައިސް އަޅުގަނޑުމެން ކައިރި އަދި މަޑުކޮށްލައްވާށޭ، އަދި މަޑުކޮށްލަ ދެއްވާށޭ، އަދި މަޑުކޮށްލަ ދެއްވާށޭ. އާދޭސް ދެންނެވި އިނގޭތޯ. އެހެންވެ ހަގީގަތަކީ މި ޕާޓީގެ ކަންތައް މިދަނީ ބަރާބަރަށޭ ކުރިއަށް. އަޅުގަނޑު ދަންނަވަން އޮތީ ތިބޭފުޅުން ދުވަހަކަށްވުރެ ދުވަހެއް ގިނަވާނެ، މިތާ ފުރޭނެ، މި މަގުމަތިވެސް ފުރޭނެ، މި ކަންމައްޗާ ހިސާބަށް ވެސް ދާނެ، ހަތަރު އަނގޮޅިތައް ވެސް ފުރޭނެ، މި ހުރިހާ ހިސާބެއް ފުރިގެން ދާނެ، މި މަންޒަރު ފެންނާނެ. ކުރިއަށް އިންތިހާބުތައް ތެރެއިން އަޅުގަނޑުމެންނަށް މި މަންޒަރު ދައްކާނެ ކޮންބައެއް؟ ރައްޔިތުން، ދިވެހި ރައްޔިތުން، އެމްޑީޕީ އެކަނި މެމްބަރުންނެއް ނޫން، ދިވެހި ރައްޔިތުން ނިކުމެ އެ މަންޒަރުތައް އަޅުގަނޑުމެންނަށް ދައްކާނީ. އެކަންތައް އަޅުގަނޑުމެން ބޭނުންވަނީ. އަޅުގަނޑުމެން ބޭނުން ހަގީގަތުގަވެސް ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ކޮށްދޭން. މި ޕާޓީއަކީ އަބަދުވެސް ރައްޔިތުންގެ ޕާޓީއެއް ގޮތުގަ ދެމިއޮންނަނީ. ހަގީގަތުގަވެސް މި ޕާޓީން ކަންތައް ކުރަނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންގެ މުސްތަގްބަލަށް ރައްޔިތުން އެދޭ ގޮތަށް ވާތީވެ. މި ނިމިދިޔަ ހަފްތާގަ އަޅުގަނޑަށް ވަރަށް ގިނަ ކަރަންޓު ބިލްތަކެއް ލިބުނު. ވަރަށް ބައިވަރު ކަރަންޓު ބިލްތަކެއް ލިބުނު. ހަމަ ކޮންމެ ދުވަހަކުވެސް ހެނދުނު ފޯނު ބަލާލާއިރު ކަރަންޓު ބިލްތަކުގެ ފޮޓޯ މި އަންނަނީ. އަޅުގަނޑު ދެން ހަމަ ގާތްގަނޑަކަށް ހަތަރު ފަސް ދުވަހަކު މި ބިލްތައް ވަކިވަކިން ބިލްތައް ބަލާލި. ބަލާލިއިރު އޭޕްރީލް މަހު 1116 ޔުނިޓު ބޭނުން ކޮށްފަ ހުރި ގެއެއްގެ ބިލަށް މިއަރަނީ 1900 ރުފިޔާ. 1116 ޔުނިޓު ބޭނުން ކޮށްފަ ހުރި ގެއަކަށް އޭޕްރީލް މަހު މިއެރީ 1900 ރުފިޔާ. ހަމަ އެގޭގެ ބިލަށް ޖުލައި މަހު މިއަރަނީ 1132 ޔުނިޓު. 16 ޔުނިޓު ގިނަވަނީ. ބިލަށް އެރީ ކިހާވަރެއް؟ 3600 35 ރުފިޔާ، 16 ޔުނިޓަށް އަނެއްކާ އިތުރު 1900 ރުފިޔާ. މީ ކިހިނެއް ވާ ކަމެއް ކަމެއް ރައްޔިތުންނަކަށް ނޭނގެ. މި ބުނަނީ ކަރަންޓު ބޭނުން ކުރީމައޭ ބިލް ބޮޑުވަނީ. ކޯއްޗެއް މި ބޭނުން ކުރެވުނީ؟ މީ ހަގީގަތް. ބިލް ކޮޕީތައް އެބަހުރި. އެއްވަރަކަށް ޔުނިޓު ބޭނުން ކުރެވެނީ. ބިލުގެ އަދަދު އެބަ ބޮޑުވޭ. މާ މޮޅު ގޮތަކަށޭ މިހާރު ބިލް ހަދަނީ. އެވްރެޖު ބިލެކޯ ހަދަނީ. އެ ހަދަން އެކަން އެނގެނީ ކާކަށް؟ ހަމަ ޑޮކްޓަރ މުއިއްޒަށް. މުއިއްޒު ވިދާޅުވާ ފޯމިއުލާއެއް ޖަހާފަ ބިލް ހަދަނީ. ހަގީގަތުގަ ދިވެހި ރައްޔިތުން ގަބޫލު ކުރަން އެބަޖެހޭ މިއަދު ހުރިހާ ބިލެއް ހަދަނީ ރައީސް މުއިއްޒު ބުނާ ގޮތަށް. ކަރަންޓު ބިލްތައް ހަދަނީ ވެސް ރައީސް އޮފީހުން ރައީސް މުއިއްޒު ބުނާ ގޮތަށް. މަޖްލިސް މެމްބަރުން ވެސް ވޯޓު ދެނީ ވެސް ރައީސް މުއިއްޒު ބުނާ ގޮތަށް. މަޖްލިސް މެމްބަރުން ހުވާ ވެސް ކުރައްވަން މިޖެހެނީ ރައީސް މުއިއްޒު ބުނާ ގޮތަށް. މިނޫން އެހެން ގޮތެއް ކޮބާތޯ؟ އަޅުގަނޑު މި ދެންނެވީ މިދިޔަ އިންތިހާބުގަ، ރައްޔިތުންގެ މަޖްލިސް އިންތިހާބު ނިމުމަށް ފަހުގަ މި ބިލްތައް ބޮޑުވާން ފަށައިފި. މި އެވްރެޖު ބިލު ރައްޔިތުން ބޭނުމެއް ނޫން. ކީއްކުރާ އެވްރެޖް ބިލެއްތޯ؟ އެކްޗުއަލް ބިލް ބޭނުންވަނީ. ގެޔަށް ގޮއްސަ މީޓަރު ރީޑިން ނަގާފަ ހަމަ ބަރާބަރު ތުނޑުން ތުނޑަށް ބިލް ހަދާދޭށޭ ރައްޔިތުން މިއަދު މިއެދެނީ. ތިމަންނަމެން ބޭނުމެއް ނޫނޭ ތިބުނާ މޮޅު ބިލެއް، ރައީސް އޮފީހުން އަންނަ ބިލެއް ބޭނުމެއް ނޫނޭ. މީ ރައްޔިތުން މިއަދު މި ތަހައްމަލް ކުރަންޖެހޭ ތަކްލީފްތަކަކީ ހަގީގަތުގަ. ފައިސާ ލިބެނީއެއްނޫން، ޕްރޮޖެކްޓެއް ހިންގެނީއެއްނޫން، ރައްޔިތުން ޖީބަށް އެއްޗެއް ވަންނަނީއެއްނޫން. ހުރި އެއްޗެއް ވެއްޖެޔާ ދީ ހުސްކުރަން އެބަ ޖެހޭ. ދެން އެއްކަލަ ފެނަކައިގެ އެމްޑީ އަރާ މި ބުނަނީ ކީކޭ؟ ތިމަން މަނިކުފާނު 300 މިލިއަން ރުފިޔާ މިފަހަރު ކޮންޓްރެކްޓަރުންނަށް ދައްކައިފީމޭ. ތިމަން މަނިކުފާނުމެން ހަވާލުވި ފަހުން ނޯންނާނެ ކޮންޓްރެކްޓަރުންނަށް ނުދައްކާ އެންމެ ބިލެއްވެސް ނޯންނާނެ. ބިލެއް ނޯންނާނެ ނޫންތޯ؟ އެންމެ މަސައްކަތެއް ވެސް ނުކުރޭ. އެންމެ ޕްރޮޖެކްޓެއް ވެސް ނުހިންގައޭ. އެންމެ ދައްކާނެ ބިލެއް ވެސް ނޯންނާނެ ނޫންތޯ ހަގީގަތުގަ؟ ޕީއެސްއައިޕީގަ ޖެހިފަ ހުރި ޕްރޮޖެކްޓްތަކަކީ ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު އަސާސީ ހިދުމަތްތައް، މުހިއްމު ބޭނުންތައް ފުއްދާދިނުމަށް ސަރުކާރުން އެކަން ކޮށްދޭން ފަށާފަ ހުރި ޕްރޮޖެކްޓްތަކުގެ އަދަދުތަކެއް ޖެހިފަ ހުރި. 2.3 ބިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް ނުހިނގޭ. ކީއް ކުރާ ބައެއްތަ މީ؟ ހަގީގަތުގަ ކީއް ކުރަން އައިސް ހަވާލުވީ؟ ހަވާލުވި ދުވަހު ބުނި ތިޖޫރީގަ އެންމެ ބައި ރުފިޔާއެއް ނެތަސް ތިޖޫރީ ފުރިފައި ހުންނާނީ ހުވާ ކުރާ ދުވަހު. ހުވާ ކުރާ ދުވަހުން ފެށިގެން އެއްކަލަ ހުރި އެތިކޮޅު ވެސް ހުސްވީ ހަގީގަތުގަ. ހުސްވީ. އެބައި ވަރަށް އަޑުއަހާ ހިތްވާ ކަހަލަ ވާހަކައެއް. މި މަޖިލީހަށް، 20 ވަނަ މަޖިލީހަށް ވަރަށް ގަދަ ބައެއް ބޭފުޅުން ވަޑައިގެންނެވި. އަޅުގަނޑުމެންނަށް އަޑު އިވޭނެ ވަރަށް ގަދަ ނޫސްވެރިއެއްގެ ވާހަކަ. އިންޑިއާ އައުޓޭ، އިންޑިއާ މީހުން ތިބީ މިހާ ވަރެކޭ، ތަންތަނަށް އަރާ، ހަނިމާދޫއަށް އަރާ، އެކި އެކި އިންޑިއާ މީހުން ތިބި ތަންތަނަށް އަރާ މި ވާހަކަ ދައްކަމުން ދިޔަ ބޭފުޅެއް. މަޖިލީހަށް އައިސް ބޭނުންފުޅުވީ މާލިއްޔަތު ކޮމިޓީއާ 241 ކޮމިޓީއަށް ދާން. 241 ކޮމިޓީގެ ފުރަތަމަ ބައްދަލުވުމުގަ މިބޭފުޅާ މި ހުށަހަޅަނީ، އިންޑިއާން ހަދާފަ ހުރި އޮތިއްޔާ އޮތް ހުރިހާ ކޮންޓްރެކްޓެއް ގެނެސްދޭށޭ. އެ ތާއީދު ކުރެއްވީ ކޮން ބޭފުޅެއް؟ މާމިގިލީގެ އިއްޒަތްތެރި މެމްބަރު ތާއީދު ކުރެއްވި. އެ ހުރިހާ އެއްބަސްވުންތައް ކޮމިޓީއަށް ގެންނަން. އެ ވަގުތު އިއްތިފާގުން މި ދިމާވަނީ ކިހިނެއް؟ އެއްކަލަ ރައީސް މުއިއްޒު މި ހުންނެވީ އިންޑިއާ ބޮޑުވަޒީރު އަރިހުގަ ޖެހިގެން މި ހުންނެވީ. ފޯން ކޯލެއް މި ދަނީ، އިންޑިއާ ބޮޑުވަޒީރަށް މެސެޖެއް މި ދަނީ، މިކަން އެބަ ކުރޭ. ބޮޑުވަޒީރު މި ކުރި ކަމަކީ ކީ؟ މުއިއްޒު ފަޔަށް ތަންކޮޅެއް ބާރަށް ފިތާލީ. ހަމަ ކައިރި ޖެހިގެން ހުރީ. ފެންނާނެ ކުޑަކޮށް ޒޫމް ކޮށްލާ ބައްލަވާ. ކުޑަކޮށް ހަމަ އިނގިއްޔަށް މިހެން ފިތާލީ ބޫޓުން. މުއިއްޒު ހަމަ ސިއްސައިގެން ގޮސް ބަލާލިއިރު މި އޮންނަނީ މެސެޖެއް. މިހެންނޭ މިކަން މި ވަނީ. އަނެއްކާ މެސެޖެއް މި އައީ. ހޯ، ތިކަން ނުކުރެވޭނެ. ކާކުހޭ ކަލެއަކީ؟ ތި އެއްކަލަ ނޫސްވެރިޔާ ކިހިނެއް ސައިޒުވީ؟ ސައިޒުވީ. މިއަދާ ހިސާބަށް އަދިވެސް ސައިޒުގަ ހުރީ. އެއްކަލަ ނޫސްވެރިޔާ ހުރީ ސައިޒުގަ. އެ ވާހަކަ ނިމުނީ. އެ ގެންނަން ތާއީދު ކުރެވުނު އެކައްޗެއްވެސް، އެކައްޗެއްވެސް ނުގެނެވުނު. މީ މި ބޭފުޅުންގެ ސައިޒަކީ ހަގީގަތުގަ. މީ ހަގީގަތް. މީ ހަގީގަތް. ތިބޭފުޅުން ބައްލަވާ، ޒޫމް ކޮށްލައްވާ ކިހިނެއްތޯ ވީ. އެހެންނަމަވެސް، އަނެއްކާ އިތުރަށް އެއްބަސްވުންތަކެއް ހަދަން މި ބޭފުޅުން އެބަ ބޭނުންވޭ އިނގޭތޯ އިންޑިއާއެކީ. އެ ނޫން އެހެން ގޮތެއް ނެތޭ. ނުލިބޭނެ އެހެން ތަނަކުން އެއްޗެއް. އެއްޗެއް ނުލިބޭނެ. ލިބެން އޮތީ އިންޑިއާއިން. އެހެންވެ ވެލްކަމް ރޭގަ ފިއްޓޭ އެ ދެންނެވިހެން ވެލްކަމް އެންމެ ފަހަރަކު ނޫނޭ. މޭމައްޗާ ބުރަކައްޓާ އެކީގަ މުޅިން ވެސް ވެލްކަމް. އިންޑިއާ ވެލްކަމް، އިންޑިއާ ވެލްކަމް. މީ ހާލަތު ބަދަލުވެގެން އަންނަ. އަޅުގަނޑުމެން މި ދައްކަނީ ހަމަ މުޅިން ވެސް ހަގީގީ ވާހަކަ. އަޅުގަނޑުމެން ދެއްކީމަ މި ދެއްކެނީ ހަގީގީ ވާހަކަ، އެބޭފުޅުން ދެއްކީމަ ދެއްކެނީ ބޫތާން ދޮގު ވާހަކަ. މި ވާހަކަ އަދި މިތާ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ވިދާޅުވޭ، ވެރިކަމަށް މިވީ 9 މަސް ދުވަހޭ. ތިބޭފުޅުން ތި ކައުންޓް ކުރަނީ ނޫނީ ތި ވިދާޅުވަނީ ކޮން ޑޭޓަކުން ފެށިގެންތޯ؟ 30 ސެޕްޓެމްބަރުގަ ނަތީޖާ އިއުލާން ކުރެއްވީ، ޖެހިގެން އާ ދުވަހު ހެނދުނު އެބޭފުޅުން ސިޓީ ފޮނުވަނީ އެމްޓީސީސީއަށް ވެސް ޕްރޮޖެކްޓްތައް ހުއްޓާލާށޭ ތިމަންނަމެންނޭ ކުރާނީ. އެހެންވީމަ ކިހާ ދުވަހެއް ވެރިކަމަށްވީ؟ އޮކްޓޫބަރު މަހުން ފެށިގެން ގުނީމަ އެނގޭނެ ވެރިކަމަށްވީ ދުވަސް. އަހަރު ފުރެނީ. ވެރިކަމަށް އަހަރު ފުރެނީ، ޕްރޮޖެކްޓެއް ނުހިނގި އަހަރު ފުރެނީ ހަގީގަތުގަ. 9 މަސް ދުވަހެއް ނޫން، 10 މަސް ދުވަހާ ބައިވެއްޖެ ވެރިކަމަށް. އޭރު ކުންފުނިތަކަށް ސިޓީ ފޮނުވީ، މަސައްކަތް ހުއްޓުވީ، ތިމަންނަމެންނޭ މިހާރު ވެރިކަމާ މި ހަވާލުވަނީ، ތިމަންނަމެންނޭ ކުރާނީ. ކޮން ކަމެއްތޭ ކުރެވުނީ؟ ނުކުރެވޭނެ އެއްކަމެއް ވެސް. އިހުލާސްތެރިކަމެއް ނެތީމަ ނުކުރެވޭނެ. ބޭނުމެއް ނުވޭ ރައްޔިތުންގެ ކަންތައް ކޮށްދޭކަށެއް. ބޭނުންވަނީ މުޅިން އެހެން ކަންތައްތަކެއް ކުރަން. ވައްކަން ކުރަން ބޭނުންވަނީ. އެކަން ކުރާނެ ވަރަށް ބާރަށް. އެކަން ކުރާނެ، އެކަން ކުރަން ބޭނުންވާ މީހުން ކައިރިގަ ތިބީ، އެކަން ކުރަން މި މަގުފަހި ކުރަނީ ހަގީގަތުގަ. މި ވާހަކަ މިގޮތަށް ދެއްކިދާނެ ކިތަންމެ ގިނައިރު ވަންދެން ވެސް. އެބަހުރި ލިސްޓް ކުރެވިފަ ވަރަށް ގިނަ ވާހަކަ. އެއްރެއަކު މި ހުރިހާ ވާހަކަ ދައްކާ ނިންމާނީތޯ؟ އަދި މިތަނުން ބޭފުޅަކު ހަމަ ވިދާޅުވެއްޖެ. ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ. ލާމަރުކަޒީ ނިޒާމު މި ބޮޑު ބަދަލެއް ގެންނަން ހަގީގަތުގަ. ބޮޑު ބަދަލެއް ގެންނަން. މުޅި ނިޒާމު ހަލާކުކޮށްލަން ހަގީގަތުގަ. މި ފެށީ އިހަކަށް ދުވަހު މަޖިލީސް ތެރެއިން. ވަރަށް ކުޑަކޮށް މި ފެށީ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ. މަޖިލީހުގެ މިހާރު މިދާ ޗުއްޓީ ނިމުމަށް ފަހު، ހަގީގަތުގަ މި ބޮޑު މަންޒަރު ރައްޔިތުންނަށް ދައްކާލާނަމޭ. ލާމަރުކަޒީ ނިޒާމާ ދޭތެރޭ ހަދާނެ ގޮތް ރަނގަޅަށް ދައްކާލާނަމޭ އެބޭފުޅުން އެބަ ވިދާޅުވޭ. މުޅި ނިޒާމު ބަދަލުކޮށްލާ ވާހަކަ. ކައުންސިލްތައް ކޮށާ ކުދިކޮށްލާނެ ވާހަކަ. ކައުންސިލަރުން މަދުކޮށްލާނެ ވާހަކަ. ކައުންސިލްތަކުގެ ބާރުތައް ނަގާނެ ވާހަކަ. މި ހުރިހާ ވާހަކައެއް އެބޭފުޅުން އެ ދައްކަނީ. ތިބޭފުޅުން ބޭނުންތޯ އެކަން އެގޮތަށް ކުރަން؟ ތިބޭފުޅުން ބޭނުން ނޫނިއްޔާމު އެބަ ޖެހޭ ކައުންސިލަރުން މިރޭ ވެސް މިތާނގަ ވާހަކަ ދެއްކި ފަދައިން ނިކުމެ އެ ވާހަކަ ރައްޔިތުންނާ ހިސާބަށް ތިލަކޮށްދޭން، ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދޭން އެބަ ޖެހޭ ހަގީގަތު. އޭރުން ރައްޔިތުން ގަބޫލެއް ނުކުރާނެ މި ބޭފުޅުން މި ދައްކާ ވާހަކަ. ހަގީގަތަކީ ކަތީބު ނިޒާމް ނިމިފަ އޮތީ. މިހާރު ބޭނުމެއް ނުވޭ ރައްޔިތުން ކަތީބު ނިޒާމް. އެނބުރި އެހާ ހިސާބަށް ދާކަށް ބޭނުމެއް ނުވޭ. ދެންމެ އެ ވިދާޅުވީ އެޓޯލް މިނިސްޓްރީ ހުރި ބިލްޑިންގު ތަޅާލި ވާހަކަ. ޕާކެކޭ މިހާރު އެތާނގަ ހުރީ. އެޓޯލް މިނިސްޓްރީ ހިންގާނެ އިމާރާތެއް ނެތް ވާހަކަ ދެންމެ އެ ވިދާޅުވީ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެކަން އެގޮތަށް ކުރާކަށް. ބޭނުމެއް ނޫން އެގޮތަށް ކުރާކަށް. އަޅުގަނޑުމެން މި ބޭނުން ވަނީ މިދިޔަ މަޖިލީހުގަ އޮތީ ލާމަރުކަޒީ ކޮމިޓީއެއް އެކުލެވި ލާމަރުކަޒީ ނިޒާމް އިތުރަށް ފުރިހަމަ ކޮށްދޭން ގިނަ ގާނޫނަށް އިސްލާހުތަކެއް ގެނެވިފައި. އެ އިސްލާހުތަކާ އަދި އިތުރުވެސް ރަނގަޅު އިސްލާހުތަކާ އެކީގަ މުޅި ނިޒާމު އިތުރަށް ފުރިހަމަކޮށް ކުރިޔަށް ގެންދިއުން އެއީ ހަގީގަތުގަ ރައްޔިތުން ބޭނުންވާ ގޮތަކީ. މިހާރު އެ ލިބެމުންދާ ބަޖެޓުގެ އިތުރު ބަޖެޓް ދެވޭނެ ގޮތްތައް މީ އަޅުގަނޑުމެން އެމްޑީޕީ ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓު އޭރުވެސް ދެއްކެވި ވާހަކަ. މިހާރު 5% ދެއްވަންޏާމު ރައީސް ވިދާޅުވީ އޭރު 8%އޭ ތިމަން މަނިކުފާނު ދެން ވެރިކަމެއްގަ ދެއްވާނީ ކައުންސިލްތަކަށް. މީ ނޫންތޯ ރައްޔިތުން ބޭނުންވާ ގޮތަކީ؟ މީ ނޫންތޯ މިބުނާ ނިޒާމު ރަނގަޅުވާނެ ގޮތަކީ؟ މީ ނޫންތޯ ހިދުމަތް ދޭން ތިބި ބަޔަކަށް ރައްޔިތުންނަށް ހިދުމަތް ދެވޭނެ ގޮތަކީ؟ މި ހުރިހާ ކަމެއް މި ބޭފުޅުން މި ބަދަލުކޮށްލަނީ އެއްކަލަ މާލޭގަ ހުންނަ ވަޒީރު އަތްމައްޗަށް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން. ތިބޭފުޅުން ބޭނުންތޯ؟ އެހެންވެ، އަޅުގަނޑު ހަމަ މިރޭ އަދިވެސް ދައްކާނެ ބައިވަރު ވާހަކަތައް އޮތުމާ އެކީގަ، ދެން އަންނަ ރެޔަކަށް އިރާދަ ކުރެއްވިއްޔާ، އެތަނުން ގިނަ ވާހަކަތަކެއް ބަހައްޓާފަ، ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންނާ ހިސާބަށް ހަމަ ހަގީގަތުގަ ވެސް ސަންޑޭ ނައިޓްގެ 8 ގަޑި ބައިގެ ކުރިން ދާއިރާގެ ރައްޔިތުން، ދާއިރާގެ ކަންތައްތަކާ ގުޅިގެން، ދާއިރާގެ ގައުމީ މަޖިލީސް މެމްބަރު މެދުވެރިކޮށް އަޅުގަނޑުމެންނާ ހިސާބަށް ފޮނުވަދިނުމަކީ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެން ޕީޖީ ގްރޫޕްގެ އެދުމެއް. އެވާހަކަ ދަންނަވާލުމާ އެކީގަ އަޅުގަނޑު ހަމަ މިރޭގެ ވާހަކަ ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މާދަމާ އިންޑިއާގެ އެކްސްޓަރނަލް އެފެއާޒް މިނިސްޓަރ ރާއްޖެ ވަޑައިގަންނަވާ. މި ބެލެވެނީ ކުރިން ޕީއެންއެފް، ޕީއެންސީގެ އިސް ވެރިން އެ ލެއްވި ރަތް ޓީޝާޓް މާދަމާ އިސްތިރި ކުރައްވާނެ ކަމަށް. މާދަމާ އެބޭފުޅުން ތިއްބަވާނީ އެ ތުރުކުރައްވައިގެން ކަމަށް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ސަސްޕެންޑް ކޮށްފައިވާ ތިން ސްޓޭޓް މިނިސްޓަރުން ލައްވާ އެކްސްޓަރނަލް އެފެއާޒްގެ ފައިގަ އަތްނުލައްވައްޗޭ. އެފަދަ ކަމެއް ނުކުރައްވައްޗޭ. އަދި މިރޭ މި ޖަލްސާއަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން ޖަލްސާ ދުރާ ގާތުން ބެއްލެވި އަދި އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަލްޙަމްދުލިއްލާހި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭ ބޮނޑިބެ އެވެ. ބޮނޑިބެ ސްޕޮންސަރ ކޮށްދެއްވީ އަޅުގަނޑުމެން ގައުމީ މަޖިލީހުގެ މެމްބަރު ލައްޗޭ. ލައްޗޭއަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އެހީތައްވާ މީހެއް.